ဟော်နီပြော်နီကိုဘက်ပါအောင်စီယုံနေမြဖေးမင်းအမှားစကားတချို့လူများသည်စကားပြောကောင်းခြင်းဟုသောအရေးချင်းတစ်ခုကိုအဓိကအားဖြူကအခြားတန်းတို့လူများထက်ထူးခြားအောင်မြင်တော်ကြသည်စကားပြောကောင်းသောရှင်နေစကားပြောကောင်းသောအယောင်သမားစကားပြောကောင်းသောလုပ်ငန်းအကြီးကဲစကားပြောကောင်းသောအင်ဂျင်နီယာစကားပြောကောင်းသောပါမခစကားပြောကောင်းသောစကားပြောကောင်းသောသူတို့သည်သက်ဆိုင်ရာလုပ်ငန်းနှင့်ပဲအသည့်သည့်တွင်သူတစ်ပါးထက်ခေါင်းတလုံးသာသူများသာဖြစ်ကြသည်လုပ်ငန်းအဖွဲ့အစည်းတည်းများတွင်ထင်ပေါ်သူများလုပ်ငန်းအဖွဲ့အစည်း၏ဦးစီးကောင်းဆောင်များဖြစ်လာကြသည်မြို့ပြရက်ွက်များတွင်လည်းထုံဤ၎င်းစကားပြောကောင်းသူတို့ပင်မြို့မိမြို့ပါတဲ့တွင်အရေးပါသူအားကိုအားထားပြုရသူများဖြစ်လာသည်အကြောင်းမို့လူအများဆက်ဆက်ပတ်သက်ရသည့်ကိစ္စမှန်သမျှ၌ပင်စကားသည့်ဟူသောဆက်သွယ်မှုအလောက်ကမရှိမဖြစ်လိုအပ်ခြင်းကြောင့်ဖြစ်သည်ထို့ပြင်လူဟူသည်ကစကားဖွာသူထံကနိုင်ကြစကားမပြောတတ်သူတို့ကိုနားမထောင်လိုကြတော့လေစကားပြောကောင်းသူကသဘောကျတတ်သောသဘောရှိသည်တချို့လူများသည်ခရီးသွားရင်ဈေးဝယ်ရင်တွဲဆောင်ကြုံကြရသူများနှင့်တက္ကနာချင်းရင်းနှီးခင်မင်တော်အောင်ဆက်ဆံပြောဆိုကြသည်တချို့လူများကထွေရလေးပါအလာပါတလာပါစကားတို့ကိုကောင်းစွာပြောတတ်ခြင်းကြောင့်မင်းဆွေတင်ကဟပေါများကြ၏တချို့လူများမူအကြောင်းကိစ္စတို့ကိုကော့ကော့ကင်ကင်ရှင်းလင်းစွာပြောဆိုတတ်ခြင်းကြောင့်သူတစ်ပါးတို့အားမိမိလိုရာသို့ဆွဲဆောင်တင်သွင်းနိုင်ကြ၏စကားပြောကောင်းသူသည်တဦးချင်းနှစ်ဦးချင်းသောနားထောင်သူများကိုစီးရုံနိုင်ကြရှိတကယ်တို့လက်ဖက်ဝိုင်းထမင်းဝိုင်းမှသည်ကုမ္ပဏီအစည်းအဝေးရုံးဌာနအစည်းအဝေးမျိုးရလူတို့အစည်းအဝေးများထိကြီးမားသောပရိသတ်များကိုလည်းလွှမ်းမိုးနိုင်စွမ်းရှိ၏ပရိသတ်ရှိတွင်ထိရောက်စွာစကားပြောတတ်ခြင်းကအလွန်စွာကြီးမားသောလူအည်တွေတည်းအဖြစ်ချေသည်ဒီအည်တွေကိုမိသူမဆိုးလေးချင်းမွေးမြူရနိုင်၏မလေးချင်းပဲကမရပြီးခင်ဘာသာစကားကိုပင်သင်ကြားပြောဆိုရင်းသာတက်မြောက်ရတကဲ့သို့ပရိသတ်ရှိစကားပြောခြင်းစွမ်းရည်ကိုလည်းလေးချင်းမှသာရနိုင်၏အရေးကြီးသည်ကပါတွေဘလို့လေးချင်းရမည်ကိုတည်ဖို့ပင်ဤစာအုံ၌ပရိသတ်ရှိတွင်စကားပြောသောအတွေ့အကြုံလုံးဝမရှိသူများအတွေ့အကြုံအတန်အသင့်ရှိပြီဖြစ်တော်လဲမိမိ၏ဟောပြောမှုများနှင့်ဆက်လင်း၍ကျင်းတဲ့အာရမုံမရှိသေးသူများအတွက်စကားပြောသောအလုပ်ဤသဘောတဝါဝများနှင့်ဟောပြောစွမ်းရည်ချမျက်အောင်လေးချင်းရန်နည်းလမ်းများအကြောင်းတဆင့်ချင်းစနစ်တကျစီစဉ်တင်ပြထားပါသည်ဤစာအုပ်ကိုရေးသားပြုစုရ၌ဟာဗတ်နန်ရဲ့ကန်စီရဲ့ A Complete Public Speaking Course နဲ့ဂျေးကန်နီရဲ့ Public Speaking and Influencing Men in Business ကျမ်းတို့ကိုအဓိကမှီညမ်းခဲ့ကြောင်းဖော်ပြအပ်ပါသည်။စာဖတ်သူတိုင်းနှုံးမှုစွမ်းရည်ထက်မြက်သူများဖြစ်နိုင်ကြပါစေ။ဖေမီအခန်းတီစင်ကြောက်ခြင်းဒုမဟောပရိသတ်ကိုကြောက်ခြင်းပရိသတ်အများရှိတွင်စကားပြောနေကြမဟုတ်ပါကမိသူမဆိုးစင်ပေါ်တက်ပြောရလျင်ရုတ်တရက်စွန့်အသွားသူပမာအထစ်ထစ်အငုံငုံဖြစ်လိမ့်မည်။ကြောင်ကြောက်ကြာကတုံကရင်ဖြစ်လိမ့်မည်။ဤဒီမှာသဘာဝပင်ဖြစ်သည်။ယနေ့စင်မြင့်ပေါ်မှာမိုက်ခရိုဖုန်းအလုံးပေါင်းမြောင်များစွာရှိမှာအာပေါင်းအရင်တန်တန်ဟောပြောနေသောပုဂ္ဂိုလ်မှန်သမျှသည်။တချင်းတစ်ခါကပရိသတ်ရှိမှာဒူးတုံခဲ့ဘူးသူ။အိုနေခွနဲ့ဖြစ်ခဲ့ဘူးသူကြီးဖြစ်သည်။ဒီကိစ္စသည်ရှက်ကြောက်အောင်နေစရာကိစ္စမဟုတ်လေးချင်တင်ကြ၍မရနိုင်သည့်ကိစ္စလည်းမဟုတ်ဆက်ပြီးတင်စားမှာလူတိုင်းလည်းသည်ဒူးပြဲသည်အင်္ဂလတ်သာတင်စားမှာ F ကိုမပြီး၍ဘေးလူကရဲချင်းရမည်ခေါင်းခောက်ခံခြင်းခံရမည်သို့တော့အချိန်တန်လျင်တော့တင်သည်ဆက်ပြီးကိုလက်လို့၍ပင်စီယုံမည်ဒုတက်ရွှတ်ရွှတ်တွေကိုတပားသူနားစမြင်ကပ်အောင်ပင်တင်ပြောနိုင်လာလေဦးမည်နံပါတ်1စင်ကြောက်စိတ်ကိုပယ်ဖြောင်းရန်နီလန်းကြောက်စိတ်ကိုပယ်ဖြောင်းရန်အတွက်တခုတည်းသောနီလန်းမှာကြောက်သောအရာကိုတမင်တကာရင်ဆိုင်သောနီးဖြစ်သည်အိမ်မြောင်ကိုကံမိယုံနှင့်အလန့်တကြားငဲတံပါအောင်အော်ရတော်သူအားအိမ်မြောင်ကိုဆစ်ဆစ်ကြည့်ခိုင်းခြင်းကြိုက်ခိုင်းခြင်းထို့နောက်လိုက်ဖန်ခိုင်းခြင်းဖြင့်အိမ်မြောင်ကြောက်စိတ်ကိုတဖြည်းဖြည်းပယ်ဖြောင်းပေးနိုင်သည်မိုးကြိုလျက်စေကြောက်တတ်သူတရားအတွက်သူကြောက်စိတ်ကိုဖယ်ဖြောင်းဖို့ငါတော့အတော်ကျန်သည်ဟုဆိုရမည်။ဒီလူကအဆက်ဆက်အရာရာတွင်ရဲတင်းသူတယောက်ဖြစ်သည်။သို့သောရုတ်တရက်ဝိညာဉ်နှင့်လျက်ပြက်ပြီးမိုးထစ်ကြုံ၌သူကြောက်သွားတတ်သည်။သူကြောက်စိတ်ကိုဖျောက်ယူမရ။သူကြောက်စိတ်ရှိနေခြင်းကိုလည်းသူမခံချေ။ဖြစ်သည့်နေနှင့်ဖျောက်ဖျက်ခြင်းသည်။ထ
ထို့ကြောင့်မိုးရသောတနေ့လျှက်ရောင်တွေထစ်ချုံးမှန်တွေအဆက်မပြတ်ပေါ်ထွက်နေခြင်းတွေသူ့ channel ရှိအမြင့်ဆုံးသစ်ပင်ပေါ်သို့ချိတ်တက်ကလျှက်စီးချောင်းကောက်ကောက်ကွယ်ကွယ်တွေကိုဆစ်ဆစ်ကြည့်လျက်ပစ်စန်းကွာမိုးချိုမင်းကိုငါဘယ်တော့မှမကြောက်ဘူးကွာဟုမိုးချိုကိုစင်ခေါ်သည်ဗဇက်ကအဆက်မပြတ်ဒရဇက်ကျိန်မောင်းသည်လျှက်ပြတ်ထစ်ချုံးမှုတွေရက်စဲသွားသည့်အထိသစ်ပင်ပေါ်မှာရှင်းခေါ်ယူနေသည်တနားခန့်ကြသည်ထိုတိုက်ပွဲအပြီးတွင်မိုးရီများချွေးသည့်ချွေးပေါက်များရွှဲဆိုလျက်တစ်ပင်ပေါ်မှသူဆင်းလာသည်ဒီတပွဲနှင့်ဝင်မိုးချိုလျက်စေကြောက်စိတ်ကိုသူထာဝရအောင်နိုင်သွားခဲ့သည်စင်ကြောက်စိတ်ကိုပယ်ဖျောက်ရန်အတွက်မိုးချိုကိုစိန်ခေါ်သူလောက်စွန့်စားရန်မလိုပါအိမ်မြောင်ကန်ကြီးသည့်နီးနှင်းလိုတဖြည်းဖြည်းရှင်းပါအောင်လေးချင်ယူသောနီးမျိုးနှင့်ပင်ရနိုင်ပါသည်လက်ဖက်စကားဝိုင်းမျိုးမှဆွေးနွေးပါကြောင်ယုံတို့မဟုတ်ရက်ွက်ရှိတာရင်နာရေးစီဝေဝဲကလေးများတွင်စင်ရောက်ဆွေးနွေးပါအလာပါတလာပါပြောခြင်းမျိုးမဟုတ်ပဲအချောင်းရတခုခုကိုပီပီတတချစ်ချင်းမြင့်မြင့်ပြောတတ်အောင်လေ့ကျင့်ပါတဖြည်းဖြည်းတင့်အားစကားပြောကောင်းသူသို့မဟုတ်စကားပြောလို့စိတ်ထက်သန်သူသို့မဟုတ်စိတ်ကူးစိတ်တန်ကောင်းရှိသူတို့အဖြစ်တစ်ပါဝင်ခြင်းကတည်လာမည်ဆွေးနွေးပွဲကြီးများတွင်ပရိသတ်တွေကထား၍ဆွေးနွေးစရာရှိလာသောအခါတွင်တင်းနှင့်နီးစပ်သူများကတဲ့အာသူတို့ကိုစားထား၍ပြောရန်မေတ္တာရက်ခံလာကြလိမ့်မည်ထို့နောက်တဲ့အာစီဝဲဝဲများ၌အခမ်းနာမှုသို့မဟုတ်တဘာပတိလောက်ရန်တာဝေအနှင်းလာကြမည်တဖြည်းဖြည်းနှင့်တင်းသည်ပွဲငယ်ကလေးများမှအလေးချင်ရာကပရိသတ်ထောင်ပေါင်းရှိမှဟောရဲပြောရဲသူတယောက်ဖြစ်လာလိမ့်မည်နံပါတ်1အလေးချင်သည်အဓိကစင်ကြောက်စိတ်ဤအဓိကကြောင့်ရင်မှစိမ့်နေခြင်းဖြစ်သည်စင်နှင့်စိမ့်သည်စင်မော်တာစကားပြောရသည့်အလုံးနှင့်စိမ့်သည်အတွေ့အကြုံသို့မဟုတ်အလေးချက်မရှိဘဲစင်မော်တက်လာရသည့်အခါစင်မော်တွင်မနေတတ်မတက်ရရတာအသားမကျလက်ကိုဘလုတ်ထားရမှမသိအသက်ရှူရတာပင်ခက်ခဲနေသည်ကိုခန္ဓာအနေထားမကျသလိုစိတ်ကလည်းနေသားမကျအလုံးကဝိုင်းကြည့်နေကြသည့်အဖြစ်အတွက်ကတိကအောက်ဖြစ်နေသည်ရခင်ကအမှန်မဲ့လောက်ကင်နေကြသည်ဖြစ်သည်မိမိ၏လှုပ်ရှားမှုမှန်သမျှကိုတတိထားမိလွန်နေသည်မိမိအတန်တိုးလွန်သည်ဟုထင်သည်နည်းနည်းမြင့်ပြောသည်တိတ်ကျဲသွားပြန်ပြီဟုထင်သည်မိမိစကားတစ်ခုနှင့်တစ်ခုကြားတွင်တိတ်ဆိတ်နေမှုကကြောက်စရာကောင်းလာအောင်ရှည်ကြသည်ဟုထင်လာသည်စသည်ဖြင့်တရိတ်ထားလုံးလေး ग्वा ကြလေးဖြစ်နေသည်စပေးစည်းခါးစားတွင်ခါးကြီးဆောင်ကတကိုယ်လုံးကြီးတောင့်တောင့်ကြီးဖြစ်နေပုံမျိုးဖြစ်သည် ग्वा ကြသည့်ကိစ္စပျောက်ပါရေးအတွက်အရေးကြီးဆုံးအချက်မှာအလေးချင်းဖြစ်သည်စိတ်အောက်တွင်စနစ်တကျလေးချင်းမီစင်ပေါ်တွင်တစ်ပွဲနှစ်ပွဲသုံးလေးပွဲအတွေ့အကြုံလာမည်ဆိုလေကျင်းသားရလာပြီနေသားကြလာပြီဆက်ပြီးစည်းကြလာသူဆက်ပြီးပေါ်တွင်တက်တောင့်တက်တာနေကြလာတကယ်တော့စင်ပေါ်မှာနေကြလာမည်အတန်နှိမ့်နှိမ့်လေယူလေသိဟန်ပတ်အမှုရာတို့သည်စင်အောင်မှတာမန်ပြောရပြောစဉ်အတိုင်းပြန်ဖြစ်လာမည်စင်သက်ရလာသည့်အခါ၌မူဆက်ပြီးစည်းကျွမ်းကျင်လာသူသည်ဆက်ပြီးပေါ်တွင်ပြောတကယ်တော့စင်ပေါ်၌တင်ပြောလာမည်ပေါ်ပါတော်လာလာမည်စင်မော်တက်ရလျင်တက်ချွာရှင်လန်းလာသောစိတ်ဖြစ်ပေါ်လာမည်စင်မော်ရောက်လျင်စင်အောင်မှတက်တန်လေးတန်းဟန်ပန်တို့ပို၍တိတိတသာလှုပ်တက်လာလျက်ဒီလိုလှုပ်တက်လာခြင်းအတွက်လဲမိမိကိုယ်ကိုကျိန်နှံအားရစိတ်ဖြစ်ပေါ်လာလိမ့်လိမ့်မည်နံပါတ်3ပရိသတ်ကိုအထင်မလွဲနေစင်ကြောက်ခြင်းသို့မဟုတ်ပရိသတ်ကိုကြောက်ခြင်းသည်ပရိသတ်သဘောကိုနားမလည်ခြင်းကြောင့်လည်းဖြစ်၏ပရိသတ်ကိုအထင်သေးရမလို့တကယ်တော့ကြောက်ရွံ့နေစရာလည်းမလိုပေပရိသတ်သည်တင့်ရန်သူမဟုတ်တင့်ကိုနောက်ပြောင်ရန်စောင့်ကြည့်နေကြသူများမဟုတ်တင်ပါပြောမလဲနားထောင်ခြင်း၍စောင့်ဆိုင်နေကြသူများသာဖြစ်သည်ထုံးစံအားဖြင့်ပရိသတ်စိတ်တွင်စင်မော်ရှိသူကိုမိမိနေပေတွင်ထိုင်နေသူထက်အထင်ကြီးထားမည်ဖြစ်ရာပရိသတ်နှင့်နှုတ်ခွန်းဆက်စကားဆိုသည့်အခါ၌ကြီးနေသောထို့အထင်အမြင်တင်းငယ်ရောပါစေရောပါစေမည်စကားမျိုးမတုံ့ဆွဲမိအောင်တတိထားရန်လိုပေသည်ဘာမှမပြင်းရစင်ရပဲရုတ်တရက်ပြောရသည့်အတွက်အမားများပိုင်ခွလို့ပါကျွန်တော်ကစကားသိပ်ပြောတတ်တာမဟုတ်တော့နည်းနည်းသိခံပြီးနားထောင်ကြပါကြာကြာပြောရင်ပရိသတ်စိတ်ညစ်မှာဆိုလို့ကျွန်တော်တူတူပဲပြောပါမယ်အဆရှိသောစကားများသည်တင့်တော်မှန်ကန်သောနှုတ်ခွန်းဆက်စကားများမဟုတ်ကြပေနံပါတ်၄ကိုကိုကိုယုံကြည်မှုရှိဖို့လိုသည်စကားပြောဟောသောအလုပ်ကိုလုပ်မည်ဆုံးဖြတ်ပြီးလီဖြစ်ပါမလားဟုသောစိတ်မျိုးလုံးဝအဝေမခံပါနဲ့နော်ဖြစ်ရမည်အောင်မြင်ရမည်ဟုသောစိတ်ကိုမွေးပါပရိသတ်ထောင်းထောင်းရှိတွင်အပင်ပြင်ဟောပြောနေသောမိမိကိုယ်ကိုမြင်ရမှာဒ
ดีโลฮอบเบียนังเกตุมียาฮอบเบียนิจาตุมียาโกอาจาบะอ๋อฮอบเบียกางเจนดีจีเจโตยานังเกตุปารามิทูมฮอบีเลจิตยาอยู่ยานังโตเอเยชินเดมิวตาพีดีจะชาตุมียาเลจิจวนยานังเลเลงาเลพิยามิฮูพิจิตตาตาชงชิตาไลบะแต่เชิงกาเต็นดีตุรบะฮอบเบียติมียาโกน้าทางเกบุดีน้าทางดูอิชูรามาเวบันอเกพิยาเกบุดีเชคูเต็นเบียรามี อีสาอุดรพบยาธาดินิเลมยาอาจารย์ตินเลจินอมีดีกรีมาซาอยู่ตุรบะพบยาจำยาโกน้าทางเลยน้าทางดูชูรองตัดมาอเกพแพ้มาส่งพยาบาลเนาะมิมีเปลี่ยนมีดูเปลี่ยนมีมีที่สกลงตัวมีเป็นยามาและดีเลมองดามีซาดีเพียงเปลี่ยนดูชูรองมาดาเส้นจาวิบมาตุรบะอีช่วยยังจ้าอันนี้จำยาโกตัดรีพิวบะมิมีเลตุโลช่วยยังอันนี้จำมาพี่อ่ะตัดรีท่าช่างเนาะ ทนี้ดูตัวบ้าอีอพยพอสูอัตโตอโนอโมยาฮันเบเน่เซมอเซนเอาเสสัยสัญญาทูจากามุนโดอัชกลิมยาโกมาตาบะอัจจุยวะโดโตทัตุกากุมะชาวานิลูดิอาอีฮันเบอพีลูดิมยาบีเทนชาบีดีเอียโกมีที่อาคามะทัตุมกุวานิอุบมาปูโจอังเซนอีพยพสุฮันเบงโกดูบาบีพยพดิสุวาโซปริตากาเต็มพยพดิเอจาวยาโกเซมุนซาเบ ผู้จ้างสันนิจุดต่อตัวมาหอผู้จ้างสันก็ไล่จุดหาต่อเต็มเปลี่ยนสุขันบางกูดาอายุสั้นจะเลยมีฮัลโหลฮัลโหลฮูดอสกัดแต่งเฉพาะลายเปรย์แต่กายเชจิลามีที่อาคาเต็มเปลี่ยนดีเฮียเจลงว่าเปลี่ยนดีทุกเจ้าเนี่ยมาจีสาวใช้การนิมยาโกลีลามาตาวะเนี่ยมันนี่ตัวเราบ้าฮอบเปลี่ยนดีมยาโกน้าทางกาสาวยาสาวยานุมาตาวะเนี่ยมาต้องมิมิโกวายฮัน จะคูปอบ่าวละอ่ะตัวมาหอไม่มีบาดาตบ่าวว่าจะเล่าเล่าสาวเปลี่ยนสุดจะอ่ะเลยจ้ะมั้งเลยเจนดีเลยเจนจ้าเต็งเย่เจนอะไรมีเส้นเจ้าสิเปลี่ยวขาไปแต่เชื่อด้วยนิดาจ้าอะไรมีจะเพี้ยเพี้ยยงจิมูเพี้ยว่าลาดินเนี่ยมียาเต็งดีสกับเปลี่ยวกางหนูจะอุเพี้ยเจ้าจ้าอะไรมีสกับเปลี่ยวอากางทรงหนูเดียวอเมริกันพี่นิวยอร์กมิวจิได้ด้วยบารอกเลมิวกลีด้วยจะคารุงกา เจ้าจะกัดเจสุเรศเสียวันนี้เดียวชีเกเรกัดเจตีเปเปอร์วาดนาเจอูเดียวพี่ยาเลยยิ้มสวยเปเปอร์อัตินเตตินเลี้ยงสิ่งดีๆนี้อาโตในไร่ลู่ตัวยาวจิชูอาเปย์อากาศธรรมยานีเคมีนี่นี่ดีจะเนื้อเปเปอร์อัตินเอจวะคงยุ่งยากสาวเวจิมบายากัดเจกุเล่เพย์จ้าจ้าดีย่าตาสาวเวรินอาการน้ำมูลดูกาจ้าอยากลาดีลูจิมิมยาอา สกังอันนั้นเองสิชิมิเย่ปนามาไม่ได้ยังคันบินาโชว์ดีเอที่กันนี้จะนอนรู้เนื้อจูแต่มารู้จิตเอาเลยแต่ยาวเรียชิบาร์เลยพอหูเบามาทางนี้เลยเจ้าจะกัดจับเจ้าจะกัดจับขมยาพี่บอกตัวมามียาเย่จะมาอีเนปัตตาบีเอาวาระสกังอันนั้นเองชิมิเย่ลิซ่าจะเป็นเจ้าวาระขมยาหูเย่เจนยาไรดีพี่บอกตัวมามียาเนี่ยจะมาอีเจ้าจะกัดจับเจ้าอันลงเลยกูโดอาจารย์อย่าพี่ดีดูดีเสียวเวลเลอร์เต้ ในบางต้นเสียงมีอาชีพพี่ยาจะมาเย็นในสั่งเลี้ยงลูน่าจะอุจจาระเชื่อเลี้ยงเจ้าเกดีอาจจะมองมาไม่ใช่ตัวไหนเนาะทบยังดูดีพี่บอกว่าตอนนั้นจะอุปพิลิอะไรอ่ะพี่บอกว่าตอนนั้นมีพี่บอกตอนนั้นมีด้วยพี่จะดีที่ไกลมูอันนี้มีอาจารย์อยู่พี่บอกจะอยากใช้ไหนดีก็อยากใช้จ้าจะใครมูมีอาจารย์มากำลังจีน่าเลือดที่ชีชาตุพี่ดีที่จังก็ตัวเองเอกันเลย ไม่ใช่เดียวเนี่ยเนี่ยส่วนที่เปลี่ยนสุดยอดที่ก็ยาลงบอกเปลี่ยนสกามยาตุมาชินดีตัวต่อที่มีติดนั่นเลยนี่ที่อาจารย์ยังกบิ้งแต่มันมีอะไรต่อดูจะสูชิมาฮอบเบียโปชาดีปงตะแนนเนี่ยเปลี่ยนมีสุดอาการไหนกันตุลงว่ามันจะไหนเนาะตุลก็ลองทุบตัวดีเช่นจะเด้งเด้งคงดีจะตีมุ่งยิงชาบีจอร์เรสเซนเชนตัวดีและพี่อาชีพยาลุยอิสระดีเช่นเราถือกาอัมชีโรตโลพี่ตัวดี ตัวเด็ดแต่ลองปริตาดิชิมาจะจริงจะข้ามมาสกามาเบียวเก็บบุสกามเบียวอาทิตย์นี้เนี่ยมีอะไรตัวอันนี้ช่างเลยดีตัวต่อที่จะเชื่อหน่อยเนาะที่จะช้าช้าจังบินในปีนี้วิตัวบาลมีนี่ปริตากาแล้วเขาออกมาเป็นเลยดีลูรังกาตัวก็วันจีนี่จ้าดีตัวกังขาดีออกมาแต่หน่วยจังสู้แต่หน่วยป่วยใจเราละดีเพียวว่าเราจะกัดเดียวว่าตัวจีเจจะขายเอาไปปริตาก็จีเป็นมาจีเอ๋อ ถ้ายังมีโซเลนเลยตัวเป็นสัมมาสกัดจะคงยากไปช่วงหลังนั้นมีโมจังตัวตีนี่ดี
สกายเปียวโจ้จำไม่ได้หรอเว้ยเนี่ยมาช้ากับปริตาโก้เจ้าการช็อกขาดอะไรดีปริตาเอ้ออาณาสระอาแค่เนี่ยมาเนี่ยได้ใจยังดีที่รู้อาชีพอะไรพี่อาบินาเท่าเด็กก็จะปัจจุบันส่งลูกดอกลงมาไม่เอ็มซีเอ็ดเดินได้จุ้ยเพื่อนเลยทัดดีเปียวหอเต้นนั่นตัวตัวยาเสียงเป็ดตัวจริงพี่ดีเต้นนั่นหนุ่ยเท่าเด็กก็จะดีเต้นนั่นเสียใจส่งเต้นนั่นตาพี่นี่ดีอาเป้จังนี้ ตัวมาเสียชะตามูชานงพี่ชินดีตัวน่าจะเจอแล้วว่าเด็กขาจะมาแค่ไหนเนาะอยากเห็นเจอลูชิมาเสียยาเสียพี่แค่จริงก็เปลี่ยนเลยใช่ปะเพียวพี่เลยใช่อาจีเจ็บเปลี่ยนแปลงนี่ดิเส้นเส้นเสียชะตามูก็เอาไม่หมดจ้าเอเยจีต้องเช็คกันจากพี่ดิแต่นั่นเสียผู้ชายดีนี่นามยาโก้ตัวกังสอนมาตาทัดดิเปลี่ยนมีสกามยาโก้ตีชาเป็นเส้นดิไอ้หนุ่ยเป็นจะเล่เล่เปลี่ยนจีดิแต่นั่นเดียมยามมาเปีย ตัวอีโจจะมูมาตัวกูรันเอ้อเตียนละอเมริเมียลาดิฉันนั่งเงยจ้วยปริตาเจ้าเสยลงมาเปล่าดิมิมิโกโก้ยองจิมูจะนี่จะช้าที่ตาซัวโจจะลาดิตาเจดีเต้นนั่นเหวี่ยชูจงจงเต้นนั่นลาเปล่าดิอากงซงสกับเปล่าตมาเปล่าดิตัวกูไปดังดูเรียนยาลาบีโปรแกรมชีเต้นเอเวไปไรไปไรหนูรู้เป็นเจ้าจ้าเจสกับเปล่าที่กูจุลายาดิ ช่วยกับวันนี้ลาดีอะค่ะนิวยอร์กมิวโรชีรีเปอร์เปลี่ยนกันบัดดี้ช่วยกับเวอเอาในคอมมิวนิกาเท่าจะก็จะอาสะดวกตัวรูปบัดดี้จะนิวยอร์กมิวโรอันนั้นซีอีโอยี่ห้อเปียวเวียมีอยู่แล้วอุตส่าห์ห้อเปียวตัวเจ้าเพียกูนี่บายยังไม่ใจอยากเห็นเลยดิยาตาสาวไว้ด้วยสกัดจะคนละคนมาเปียวยังจะเพียชอบยี่ลาดูตียาแต่เนี่ยจะนั่งยี่ตมากับเองเสียใจยังละอ้า อ๋อเอเปียวกางหลังแกบอกมาไม่ยอมนั่งเสียลูกพี่นี่ดิเส้นเส้นดีเกี่ยวกับมันเหรอตู้ลูกมีอะไรอเมียอเมียชีดิไอ้ยี่จีดีมาใส่ใจพี่ดิถ้าแต่งตัวใส่ใจเสียมีทูน่าใส่ยันจะลีจียามีลีจียามีลีจียามีจะเก๋ลีจีเลยเต็งเลยจะเก๋สกับเปียวกางหลังตู้จะอูพี่ลาบาลีมีอาแค่เนี่ยเอาวะจ๊ะเอาวะจ๊ะเฉยนี่ดิ อ๋อเปียวกางจีอีเช่กันแต่ยังพี่ดีโน้อาต้องละเชงก็ยังยืนรอจะจู่ๆเปียวสูจีเชื่อปั้มมวยอ๋อเปียวนั่นจีอีดีรู้มาเอาเส้นเชื่อมูกพอเปียดอสกามยาพี่ดีจะชูกามูสกัลลูเปียงจีจะจัลละจ้าเปียวละเชงให้เป็นกางจีรู้ตาอ๋อเปียวกางจีเอกางจีพี่เอปู่เอจิกาจ้าเลยไอ้เชื่อพี่ดีหูสูจ้าดีเชื่อเชื่อมียาไอ้เชื่อดีมามาบาดี ตัวโตทุกเกตัวเอาเส้นเชื่อมูลเอาอดีกามาจับไปเป็นยาเอเจนในดีปริตามยาสูเลยเอาเส้นเชื่อมีแต่ตะโกเป็นเอาเอาเปียวกางที่หูไม่อยู่ก็เอาเปียวตัวอาลิซาจิโนจะจับดีเอาเส้นเชื่อมีเส้นเชื่อมมาส่งอาจิสกามาเปียวจะจิมพี่ยาเย็นเส้นเชื่อมไปเนี่ยนั่งเชื่อมจีบากาเอาเส้นยี่จำโมโกปูยุยตะบ่าวบ่าวในมีพี่ดีตัวโตจะเกจจันยี่จำยาวโตสกามาเปียวตามยา พี่ยังจะรู้เอาเส้นเชื่อมโอเคกันบ่เลยสกัลลูเปียงจิงจะจัลละจ้าจิงให้เป็นกางจิโนบะมุ่งแม่ปังสับเปียวมีพี่ดิเส้นเส้เอาเส้นเชื่อมดีเลยเลี้ยงยี่ยานัยดอเอเยเชนที่เป็นพี่ดิเอาเส้นเชื่อมดูดีเอาพี่ลายเอจ้ะนั่นมาเจ๋วว่าหัวเราเจ้าเอาลีลาสีบุยามีว่าหัวเราเจ้าดีอะค่ะตัวละเวซาดอสกับเปียวสูนัยลามี สกัลล์อาจจะเอเซ่ก้าวมาลาดีอาคาที่ที่มีมีจะจัลละจ้าเปียวนายนาบีอาเช่เอเนียจงดูชีปาปูอาในยูคินีจงนารุอีแต่ตอนนี้ว่าหัวเราสูบบ้างแต่ยังอาเซ่เป็นมาเปียถ้าไม่ใช่ดาวกิซากอบินเลยเป็นเลยเอาเปียวนายมุขยินดีอาจจะเข้าสัญญาละก็สกับเปียวอาจจะเป็นยานายดอละก็กบ้าโกอุสังเกดีกรีลูมิโรอีว่าหัวเรา อารมณ์จะว่าตัวมีพี่บีอาทิตย์เสกขันซ้ำมือมือส่งอาทิตย์เอ็มยี่อายุสามมือส่งหนูอาทิตย์ตีจ้าว่าหัวเราโกซีชีดีหูสูจัดดีลูมิโอตัวมิโอเร่ตัวมิโอเร่ตัวมีตาสูเร่พี่ต่อเลยจะอุ้งเนี่ยจะอู้ว่าหัวเราจะหาหมูอาจารย์จ้าเจงกว่าชาดดีเนี่ยมาลูมิโอมาบ้าก้าตัวรับพี่ดีเนี่ยมาสก้าโกอารมณ์ดีบ้านน่าเล่นมีพี่ต่อเลยกูรับพี่ดีขนาดหมูทุนน่าเล่นมีสก้าอารมณ์โก ต้องช่วยมีแอนเคยินดีเนี่ยมาสกัลโลงาดังโกอดีตเป็นอะไรต่อเลยกูรันเปียวสุยาด้วย
Along so apje, Sagalo, Naro Tatan Lagoda, Lepa, Tonsu Mita Jadi. Tani apje Bioya, Sagalo, Nadan di, Nale Dole, Gomabai. Go by Nima, Nara, Tatan Apjedi. Go by Tonsu Shidi, Sagalo Yedrago, Gi, Wahara Kambadu, Wahara Joyadu, Sadi Pi, Ake Payadi. Deba Winjishi, Sagawa Nya, Suni Gwemia. Hobby of Wemia drain, Saga Bildu Miago, Sisisa, a cake, Lilani, Miduga, Wahara Joadu, Miduga, Dame, Miduga, Wahara Kamala du Huye, Queta, Dreshina mi pibi, Saga Bioso Yadrain, Wahara Joduga, Mimia, Javanta Bongole, then the Ripule mi pidi, the chain yadrain, a putano, Tiado, to the Wago Susanino, Wahara Sagalo Miago, then Dreshi, Madame Milam mi pidi. Wahara Joai a dra, a tea of Sonima, Wahara Joabi, a yeda gandhi, Boko Jimia e, Hobbio Jemia, Samamia, Goye a tobati miago, Pashujin Pidi, Ubama, Sayaji Bimoni e, Samiago Pale, Sagalon Pianjene, Piatajeno Godrialemi, Sayaji Shu Rai, Tatata Madane, a drakomiasa ogo, Pajile, Wahara Joajene, Tata letta Biorachin, the Bogo, Jena Ayawe, Drishiami. Bimonini shrew round roll out, sape magandole. Wahara gaisa adre, lagano da boye, damoshido ayama, a bidan pity, Nima a bidan a jinjo, Nadrego, a new sanga, Majakana, lalo chishubaga, dindi, shabailava a dreamy, didi dada, wahara joa do the oo pilabilemi. Nemane, no shadow a, lejin biami, the cholumiama, ali shalidi, the choga, didi dada. No, ah, daddy. A lady case ago, Nejemo, Pimiaro, Matimani. Legally, Yana no yada pity. Sagabo Pinache amia, lacanali nima. Sa amia patoni pity. Nese, sa, namiana can go. Sagalo, meotri sebe, amiazon patty, a legion loba. At that name, Sagalo, a piata. Sagalo, a piata ne, and Baba Basilia. Amiazon panel legima. Linga yet a dray. Deva da ding, a ola a, a cha a la, pilalime, shada lalime. Dodo, no other chindi, de e bingo zia de kutapwe, shada ben, swemme do anga, a ning e, linga taula, seta lijin bia bilimi. Namado, the ribu yan, a chattachu. Gaji, wahara jerjang, bialu yi, ludo nebi, sao di sandi a dono miago, a ding, swemme do money. Wahara jerwa a, lila sibu gajindi, Mimi solo do a day bego, Pomo dija, Popianandi, Waramia, Yashi edrata pizza, Mamidi. Malo ape, Sakalon chichi to Jerry, Donolay, Mimi sakata jao, Drawaya, Sheldapi, Braidaga, Sena Piatadi, Namakawi. I was unshinning so dima, Belebele, Piojin woman soloa, Seba laba, Ashi bashi, Titi Mimi Biora chingoda solodi. Then sing without a jang yago, I was unshinning yamia. Ada de Yoshijinha, San Yumia. Tobin, Tim Jenjin do, a Zhang Yanile, Awzan Shinjin Yumia. Awzan Shinjang Pialuli. Go to get Sewin Zagedo, Padaye. Goma Jenjin do, a Zhang Yarugo. Madimaja, Mayimia, Waharam Yapin. Saka Joshi do, Yomili. A Yimia, a Pamia. Downsin Yimia, Shop your daughter Huy. Toban up, you can yaradi. Ingli Badari. He speak many things about Nadi. Sagari amyaji biodabi, pa anitara mamabawu hudo, sagata konshia, downsin yimiane, the bojin to do in pity. Saga hudi. Shekwa, shontana, domaho, longa the bawa do do mia, grisong di, siwe, puanga yadwe, machakana, sagata bioja pimpye, sagaho biodi, a li eche, yashi nailadi, saga bioda do, seku kongshidu, a nene amya, Usang Nadu appe, a miaga, de a, a di mebulami. To now, Jonjay Ladi a carai, Saga Bioyan, Pue down Ladami. To a carnai, Shadi a queen yego, Tiyosa, a don chayalemi. Dodo, Saga hudi. Biozia shima, bioba. Bibi dada, shiyaya bioba. To now, Nigon choyami a chingo, diva. A candle. Leden, Hembane, Tanganai janamu. A sura lomi do. Yoshi deals on Lomi to Miadwe, Bingo, a dangong jetty, a low eeti door, eeti a pity. Pray that she drink, hop your to Miamale,
Bingo Adan Gangli, Adan Osani Bizonli, Jamu Shi Lady, Dodo, Bingo Dan Gamagandi, Breda Jaiti, Hobio de Madia, Pimapi, a song Piabinado, a Chagam Hobby, Adan Loma Magambe, a Pio de Maga, Pinai Madi, Adamu, Magano Adango, Nene Gangla, Dando Adango, Adan Din Chola, Mua Adango, Bibin Chilina, Lichi Yanai no Jan Pitti. Madame Attaché de Miane, Attan Adra, a tutelé, leaching a lonisia, malo dolé. Attan Sony de Miane Ningo, Attan Gangi Adra, Tomaho, Attan Taye, leaching a mia, pulo lali, Mia soa, a jotula naimadi, Namate, Attan Magali, the chiniba, Nadan Badu, Attan Sulundu, Attan Bia, Attan Jandu, Lejan Tamia du Miadi, the Pipi, Tamba, Pianla. เลี้ยงในดอนี่จะคุ้มชีดีเจ้ามานักแข่งเสียอยู่แต่เช่นนี้ดอนี่พี่ดีเป็นกูดามกังดีเกิดจากจีโก้ที่รักเลี้ยงเนี่ยเปล่าเลยในมามีลาหูแต่เดียพี่ตาชีดีไม่ยอมมีชีนี่เล่าจีบะเล่ามีชีอยู่ไม่ได้จากเจ้าพี่ดีแต่เพื่อป่อยาเองก็ใส่ไปโนอีเพื่อจีจีจับบงเนี่ยสั่นเลี้ยงดีแต่อู้เจ้าช่วยจ้ามูอียาละก็แต่เพื่อป่อยาท่านาอีมีดีใส่ไปโก้อดีก้าอาศัยมีดีหูดอแต่ชอบอะไรมูดีละก็ แต่อุ้งเนี่ยจะอู้แต่เอ็มยูซ่ากลัวแบบจ้าดีแต่ชูก้าเลี้ยงจังแบบดีแต่ชูก้าหน้าแบบดีแต่ชูก้าสูเชียแต่ชูก้ากลัวแอแอมวยแบบเอ็งก็ใส่ไปอีทูจ้าเจ้ตัวมหัศจรรย์จะกูเป็นนายแข่งเขยตัวเลยแต่ชูโลยานายอาศัยทั้งหมู่มาอยู่จริงหัวก้าเลี้ยงจังผิวเป็นนายดีนักแข่งไปอยู่แต่เช่นนี้จริงดีแต่ชูโลยานายนักเข้ามาเนี่ยเล็บไม่ไม่นกูช่างเลี้ยอาการอัตเทอร์กู อาพิวส์มีเสียงเลี้ยงจริงพี่ดีเลี้ยงมาขนาดนี้ไม่ยาวแต่เช่นนี้เดี๋ยวนี้อาจารย์จะคุยสุดตลอดเลี้ยงจริงหนังเลี้ยงแต่เบียแต่จะเลี้ยงจังหนังเลี้ยงหน้าแต่เบียเปล่าเลยก้าวมองหลังมีพี่ดีนั่นมันนี่อาจารย์จะพูดเลยดีไปแต่เช้าด้วยหอบยาวไปสู่กันเลยกันนั่นเนาะอาจารย์จะพูดเลยดีมาพูดจะพูดอาจารย์มาช่วยจะเช่นนั่นเนี่ยจะเช่สู้ยเลย ถ้ามาเจอนายโน้ฮูโซเลย์ไปแต่เนี่ยมีตัวหอบยาวมีนี่แต่ตลอดแต่ตัวดูไปเปลี่ยนกันดูมั้ยดูที่อันนี้ก็สันติข้ามงานเรื่อยๆอารมณ์จะเอาสกัดแต่เจ็บเปลี่ยนไม่อยากดูมั้ยสุภาพก็แต่เจ้าลิจิยาไปมีแต่เจ้าพี่ลงนี่มาเป็นเลขาเจมิสเซ่เลขาเปลี่ยนตัวมาฮูลืมชีดีอากาศยังลงนี่ยามอยู่ด้วยอ๋อยุ่ยสกัดเปลี่ยนลิจิยาไปมีแต่ตั้งมั้ย เงี้ยทำมาบ้าใช่ไหมเอาไหนเดี๋ยวมีจะเจริญหลังออกมาจะพี่เต้แต่เจริญอะไรไหมนั่นมาต่ออาจารย์อาจารย์เจ้าเชิญสายังกี่สาไปแต่เชิญสกัดเปลี่ยนสุยานายอายุจีนอาชมาไม่มีสกัดก็น่าท้องดูอารมณ์ใจยาวพี่ดีไม่มีสกัดด้วยมีดีมีอาพูดแต่สิ่งเนี้ยบ้านนี้ดีพี่สิมาใจยาเลี้ยงก็อาชีนี่อะไรฮะแต่พี่ดีทุกเจ้าเข้ามาเมียได้ด้วย สกับยอดีอะค่ะน้าสาวน้าเรดเรย์ปริตาโกเชยุยเปียวยามีน้าสาวก็รู้จ้าลีอาลงจ้าลาตีจ้าบีกุ้ยมีก็ลาลูเนียมิวนายมูเอเลเลไปปริตาโกเชยุยเปียวเดมาดีกุ้ยมีฮอบยาบอมยาเรย์น้าพะสาวเรย์ชินีดูมียาดีฮอบยาเวนเนนไม่มาเชนีดูมียาพีดีฮอบยาดูเนน่าทางดูปริตาโกขณะจีบีเปลี่ยนเซนเปียมีตัวมาฮอบยาจีเนียมาเซวินจ้าลีชีตูจูลาเลมี ชีตัวเองไม่ใช่ไปสู่ไหนบีแล้วก็น่าด้วยจะแก่น่าท้องดูด้วยจ้าอยากจะเช่าไม่จ้าอยากจะเช่าพี่ในวิสุลีจะเช่าเปล่าเปล่ามาสู้จ้าวันเองได้จ้าเปล่าเปล่าแล้วก็มาจ้าอยากบูสาดิพี่อะไรมีเด็กขาไปได้ไม่เลยไม่ได้แล้วเด็กขาแต่เจนนี่ไม่เจอเอาเอาเปล่าอยากไปแล้วมีไมโครโฟนมีแต่เช่าเสียงมีเนี่ยสนิทจะเช่าอยู่แล้วดีเอาเปล่าเว้นมีอะไรมูเด็กแต่จะรู้จะแก่จ้ากูอาแค่น่าเสียงเป็นเสียงดูรู้ก็ อาจารย์พิจารณาคุณยิ่งจะเลยมีนั่นแหละปีตาพี่ตาบุโรดียาตัวอาพิงก็สกับพี่เลี้ยปีปีตาตาพี่เลี้ยจ้าดูมีอาเมียบาดีทุกตัวจะช่วยลุงยามาเป็นลมไปช่วยว้าวพี่เลี้ยจ้าดีปีตาปีตาลุงยามาเอเยมจีเป็นลมไปช่วยทำมีอาอันนี้เนี่ยมูมีมีสกับก็ลุงน่าเลยยังจ้าจูซาพี่เพียงดีดีไปแต่อเมียเชื่อมาดามาเขาแต่ยาวเชนี่ยาวเชนตามมาเกี่ยวกับเด็กขามิวนายเนี่ย ว่าว่าเบี้ยนี่บ้าก็ลุงน้ำมาเลยยงยามาก็อาเทนเดียเสียเชื่อเสียพี่อาจะบาดี
ว่าพี่เจ้ามาเลี้ยงอยู่เลยเด้มาแก่มาเงินจริงจังแล้วก็สกับพี่เมียจริงจังแล้วก็พี่เจ้าเลี้ยงอพยพใครอยู่ตัวก็น้ำมาเลี้ยงอยู่แต่เจ้าทำไม่ยากละแต่มาบอกว่าวันนี้ก็พามาน้ำเลี้ยงอยู่แต่เจ้าจะเปลี่ยนมาหูแต่เงี้ยจะเปลี่ยนเดี๋ยวมาทำก็อพยพใครอยู่ตัวละเขาตีสูเลยเต็มพี่อารมณ์พี่เมียนี่แหละมา อาจารย์ช่วยสาเพตอนนี้พี่ดีจะนี่เลยอันนี้ต่อสาหน้าเมียนาแค่อาจารย์ช่วยพยายามนี้ลิลิซาซาพี่ลิลิพยายามนี้สกลงปีตาพี่ตาเสียมีอาจารย์ช่วยมาเตะจ้าล้อสกลงมียาโกอภิเดนจีบะปีตาพี่ตาไม่ใช่ลาบิโซเลยอันนี้น้องโกจะพี่พี่เปลี่ยนใจมาว่าพี่ตัวบีสกัดตัวเล่ปีตาตัวพี่เอาเฮียเชลิจิเปียมีอาการนี้ชีชาตัวเอา น้องชายตัวเอาลิจิยันนี่ก็เปลี่ยนจีบะสกับปีตาตัวหูมิมิโกโก้ยองจีท้าตัวอันนี้นี่เลยซาอปีพัดตัวอากาศลิจิยันนี่ก็พิลล์จีอปีดันแล้วก็อาจารย์จอมมียาโก้จีชูมาตาจีอาจารย์จอมมันดูเลี้ยงเลี้ยงกันดูดูอีพี่เอาวุ้นสบมียาโก้เลี้ยงมาตาจีอาพี่ตามันดูมียาจะทุกเกศว่าท่านก็น่าจะจะสกับพี่เราตัวจะอูพี่ลานายมาดีเฮ้ยมูโบดูเส้นชัดจุ้ย สกับพี่ตัวดีอามูยามาไปอยู่ไหมยะปู่ลงอยู่เลยไหมยะจันจันตอนเด็กเด็กดีอาปู่ลงมั้ยสิแต่บ่าวว่าโชคดีสิสวะแต่ยังสังเกตได้แต่แกตัวสกับพี่ตัวก้าก้าวดีเลยมิมิสกันเนี่ยลายอันนี้จุดอ่ะเห็นแบบมูยาพี่ปริตาอีสิอายงก็สวยสังเลยจังสิยามีดูดูจะขาดยังไงเลยปริตาลงว่ามีอะไรมาทัดดีลงแกตัวอามูยาจะคุ้นเนี่ยเลย กว่าที่อันเว็บพี่ตัวสกับพี่ตัวอีทุกเจ้าตัวเสียให้ตบหัวจะคู่อพยพเนี่ยแต่ตบหัวจ้าสัวพี่จะไม่พูดจริงขยันได้ดีอุบมาทอดีมอจิสกับพี่ยิ่งและป่าวก็ยิ่งมันกูเป็นใครเชื่อพี่ได้ดีเหตุไรพี่มุ่งมิวอาการลิแฮมเป็นอโมยะนั่นมาเจ้ปริตาเชื่อจุ้ยสกับพี่ยานายแฮมเป็นอโมยะมาป่าวยิ่งมาพี่เบ้สกับเราเนี่ยลายอันนี้จุดอ แฮมเบอร์มูยาดีพอเปียจะกูน่าสะใจจูดาเสียดีแฮมเบอร์ว่าดีอาคาพี่ตัวอีสกับพี่เจ้าพี่มูดีแต่บ่าวว่าจ้าลาดีปริตามีสิ่งเชื่อใจจีกังลาดีพี่สูพี่หันสูงันดีสกามาจะมีกาละเชื่อรู้ตรงใจดีเชื่อแบบยาสปาร์ตาสการุอีมูยิสิมีเลพี่ลูไรแค่จานาเล่นใจดีแต่ชุดอ๋อแค่จานมูมีเน่แกแกเชื่ออีเอลูซานามียาโกพอเปียยานัย แฟนบ้านมูยาดีว่าหาสักลมยาจะเป็นที่อาหมูชีไปดีทบิงไปได้หูยี่หอบเปียวตุ้มยาอาน้าเนี่ยตาน้าเท่านิมหกยาสีเนี่ยมาน้าเท่านาโตตบอชีดีชมยาตันจารุยแต่ที่จริงยาที่อาคาเรียวน้าเท่าตัวโลอันแม่แม่น้าเท่าเลยน่ะยาบาลเย่ชมยาตันจารุยยิ่งยิ่งเลยทันจีกาน้าเท่าตัวตีโกจีเลยสกับเปียวตุ้ยอันมูยาโกดูรูมีมีสีเหมือนตาเดจังตีนั่นดีนั่นมันนี่สกับเปียวตมา ก่อนดีอันนี้เนี่ยมียาเตี้ยวสังกันดูพี่ยามีเยาว์ชนได้ด้วยไม่ต้องมีการอชูอชาอสูงงมยานี่ไหมรวมพี่ยามีป่วยจิตปริตามีใจยาดีแต่แกแฮมบาร์แมนบาร์ดอลูจังกาเยสับพี่ยามีเชนลูจังโกเจ้าอยู่จีมองจีจีพี่จ้าดีเซนเซไม่ต้องมียาลูจังมาเตี้ยวสังดีใจจีพี่จังปริตาอาลองตีจ้าดีตัวโตสกันเนี่ยเจ้ายา อาวุ่นกว่าจะพี่นี่ดีอะค่ะเตี้ยวสังเปลี่ยนลาดพี่โชคดีนี่ดีก็ไม่ยากอะจะแก้พี่นี่ตัวแค่ซ้ำยาลาจังพี่ดีตอนนี้อาเพียงสุดอ่ะเตี้ยวสังดูสวยงามน่าดูไปได้เลยไปยาจังพี่ดีสกับพี่ดูอพงูไม่ต้องมีละอามูยาบาจามาลูจันหลังเลยลูกพี่นี่จามาลูตัวโตเตี้ยวสังกันดูดีไปได้ก็ลูยาสวยกว่านายจังตีชาบิสุลีเชื่ออันนี้เต็งก็ไม่มีอะไร อาจจะใช่ตัวต้องใช้ไหนอ่ะอาจจะเดินจากที่ฉันนี่ไปดีแต่เป็นเดี๋ยวเราอามูยามยาเสียมลุตลอดเลยมิมิพี่สกาพี่พี่ที่ฉันหลังก็เดินจะยาวไปสักเตี้ยวสองใจยาเลยมิพี่สกาเนี่ยลายอันนี้ช่วยตัวแฮมเป็นพี่มิมิสกาโก้ป่วยปีเป็นเปียงเปียงเสียมิพี่ฉันพี่จะจูดเตี้ยวสองก็น่าอาคาไปได้กูรู้ยาสวยกว่านายตะเกิดตัวเตี้ยวสองยังเป็นที่อาคาไหนฮาตาเต้ไม่ใช่ หลังจากมาเชียร์ที่สุรามิวพิจารณาโกเลยจุ้ยวุจาริมิสกับพี่ฮอบพี่ยานายเล่
Tony Lagan Pity. Along Michel, Saint Emma, Donald J. Yue, Saga Pionili, Breta, Sapiasia Pieta the Ghetto, Amuya Polumia Lulile, Massim Sainui, Lopia Lulile, Breta, Shumosia Pietati, Tota, Apollo Michi, Tente, Hampan Pulo Dali, a Yeti, Theatre, Legion, Ludi, Saga Pio, Miadapi, Mimidago, Saga Pio Hampan and I, Simbori, Alulia, Tabawa Taza, Piora Dumiale, Shivadi. Dodo, pray that she is a carpio jindy, a trapping at the appear. Pinaya alone who tones at a die. Nisan is Janazoa, Lizzy Maga. Nisan ne, Maditu tear, Limmy Manganzoa, Tayami pity. Namado, Hambanga on, Lizzy Adrian, the debut and ne, Matayan at Samya, Gaji. Hambahudi, a two bamaho, the Bawa pity hudo, a chuckle, mamini. The Cholo Dumiaga, they ask a carpio yare. Hamban Rimabasibo, Luemazoa, at Champeti, Pinadi. Genoro, Mimalumurima, Heyamiadu, Apuya, Podumiago, Nitalimshija. Miuda to Huye, Matinga Mugin, Pieta Jadi, Jumon de Jadi, Idima, Chuin Jamho. Genoro Lumio e, Piauma, Gi Mugu Yadi, Sayay Lacanadia Pity. Dodo, Genoro, Jumon Jema, Uche, Nauche, and Nika Sagabio and I, her Amu, Polo to Miago da Pity. Same boy, Sakapio Yanile, the Bawa Majazoa, Amuya, Longani, the Miagoda, Pity. Since it's a general Mimalumudi, Sapio, Quasi the Mamiago, Concomumi, Nasin Daja to Miapity. The Margarica, Shakon de Amiago, a true Nichake to Miapijadi. Breda Shima, at the Hamper, Piawasami, Hobio Digo, Netta Cheni, General Lumure, Ninjemu to lead a cupity. Toja. Sagabio and I, Hambango, Matancho Bani. The Bawa Jado, Hamban Pian, like you say, Bar. The Zeti the Dapin, Sagama Biovani. Cano do the Kulon Pin, Piova. Letta, Letta. Bako, Mielo. Naka, Nena. Uga, Go. Chile. Loati, a ya alongo, a don chava. Amu yadi, then Biodo Saganai. The emergency, that way young Jija. How can there be a ya pity? Amu ya down, dingo breedaga. Boye, Yongji Lalimi. Lugo, Yongji Ma, Sakao, Yongji Belemi. Kagui, Hambandi, Sagago, a taku pudo, a yada piami. Hambandi, a dame me, mapia. Sagago, a piedo, domaho. A taku puya, a drada piami. Tobye, Hambandi, Sagaloni and I, a sato nido a yam ho down, the ripuami. Hambandi, the tapi, palma a yami out down. So adu diamine, Sagabio uli, dinai. Hambandi, Drapado Ayada Pity. Naga Jado Ayago, Messi and me Ione, Drapa Bitin Pie, Una Nai, Boye Semesibo, a Tawu Pudo Ayada Pity. Sakalopia Mune, Leyu Lede, Daya Mangamu, a Piocandude. Hambandi Hudo, a Sendaza, Moma Lado, Swensang Argando, Hobio Jadia Piladi. Dodo, a Sendaza Hudi, Dinte, Lipaswa, Sayan Daga, Bingo Lago Bay. Piazzi daddy. The Cholumiama, Saga Biorai, let go, we and daddy. Saga to Pompiorai, let a car yanili, daddy a car, breta miasina laddy. Dilati, yanni mugoda, breta ion winiga, hob your mubia yaromi. Tony do, the Cholumiama, Alagani, Ladilla Mondanga, Saga Biorai, Congo to don't know to daddy. A ye gile, contu, a ye magile, contu lone di a car, do me mia a dead and pinny dole. Breda ga, lo shua da ya mujin, mishiroji. The bawa majado do her mango jibi, yejin la jamida pity. Dinjin lai pedo, a muyari shibadi. Ubama, majena jang pialuli, nenata jenga, latiko, tsitsipang sochi. Pimentata, we went pioso di kamuri, jay langsoa, jayman di atane du, Congo, dangane tulachi. Joso, no sa jang piola di kamuri, lagandi a muya pity, lanaba go pian yue, shito, sandanji. Jinyo Lisa Mugu Yalo di Aka, Nyala Go, Kao Yao Kao Taya, Miao Chin, Sadi Sadi, Miazwa Shidi, Tama Chenui, Amuya Baba, Sakabio da Duro, Jishu Akekaka, Duro I Kao no, the Bawa Jabo Yado, Mimi Nitado, Hamba Miao Matatawa, Semi Mori, a Pio Kala Duku, Namaya Duro I, Pioso Hamba Miagule, Lila Matawa, Tona, Sakabio di Akari, Didn't you have better hamper new bar? Lady Piosojiva. As I went in, the bar was damaged.
จะน่าอยากได้อะไรแต่ว่าจะลามีสักการณ์นี้เห็นเป็นถ้ากันนั้นจะว่าหอบเบี้ยวได้ตัวเดียวพี่ลาอุ้มีกางเงี้ยเห็นเป็นที่หอบเบี้ยวที่อะไรแต่ไม่ยานี่ไล่ไปยามีวันนี้สักการ์สวยามีอะไรนั่นด้วยแต่เมื่อไหร่เดี๋ยวมูชยามีเอาไว้อะไรนั่นด้วยตัวเล็กเสียบเดียวหันไปชยามีแต่ส่งเดียวอีสูตัวมาหอบเลี้ยงกูเส้นเจี๋ยเชฟเบี้ยวสุดที่อะไรมีน่าชินเลยเฉลยจะไปดีหันมีดีเต็มร้อย จะส่งเดียวกูเชื่อเรื่องเจ้าตัวขามิวนายเสียมาเสียมามาซาลงดอกกติกาอีเชื่อเรื่องผู้ชายแจ้งแฮมบันดีเต็มใจวันนี้เสียอาจารย์อยากเรียกกูอาชีพอะไรเสียงลูกสาวมูเบียมีบุญมิวเรตเต็มวิโดสกัลโลตีเนยยังตัดที่แฮมบันรู้มาดีเปียวเปียวเปลี่ยนดอกสกัลโลลูกชายยังสั่นดอกแฮมบันรู้ดีสกัลโลเนแฮมบันลายอย่างนี้ช่วยมูอาเชียงเจียเปียวเลยเปียเลยมี ทุกเจ้าเลยสกับพี่ก้าวมาหูดีแต่ยุ่งสั่งแต่มาทำไมพี่ที่หูโซจ้าจริงพี่ดีกาจีปรีดาอันนี้เนี่ยมีอะไรอยู่เฮมเป็นกูอัดโอชอลอย่างนี้ตามมาอสิเวนเนี่ยมีอะไรตัวลุงนั้นสุกเลยเนี่ยพี่อยากตัวเป็นมีอะไรเฮมเป็นมูยาลุงนี่เสียมลูกบ้าเฮมยาลีลุยเสียพี่เลยมีปรีดามีอะไรฮอบยาวเวจมีอะไรจีจุ่มูปรีดามีอะไรมีอะไรเราเฮมเป็นมูยา ติดต่อตาเทือนไปยามีปรีดามีลงดีไปมีด้วยปรีดาดีเต็มยานาอุโมยาโกมันมีอะเชื่อแล้วฮะกูฮันยังกูดามีอะมีพี่อะแล้วดีละมาวเนเน่ใจยามีเกี่ยวกับมีด้วยข้ามยามีเลยจำไปยามีนั่นมันเลยแต่บ่าวว่าเจ้าตัวฮันเป็นอันตรายลิจิงอันเดชูเสมอใจอยู่สกับพี่อาทิตย์อะค่ะเสียก็ตัดที่ชานีตลุข้านาโกเสียไปมีอะไรตัดที่ชาก็จังต้องเดินหนีไปไหนจะดี กูเลยเอ็งอาเมียจ้างเจ้ามือพี่ยอกาแต่บ่าวว่าจะตั้งตั้งแต่เราจะได้ที่อันเลี้ยเจียเอาแล้วเป็นไหนดีเลี้ยเจียเงินจะชูชีดีกูเลยจะขายเลี้ยเจียเงินมีอะไรดูอ่ะเพียงแค่เราเสียมันรู้ว่าแต่มีโอ้โหจะนี่เลยเลี้ยเจียแค่อันเลี้ยเจียอยากเอาเราอย่างนั้นพี่ดีโยโย่จีจีเลี้ยเจียมาตีตาดอ่ะจูจีจูขันใจอย่างว่าเลยมีกาจีแล้วก็เวจ้างเจ้ามือชอบจริงขันอากูกูเลี้ยมองกูขันอากูเป็นเรื่องชาวะ แล้วเพียงกูแล้วมองนี่ทั้งมันจะเอาชูทับีแล้วพี่วันกูลงว่าตั้ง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 สาชาทาไรบ้างทุนเอาแล้วพี่วันแล้ววันนี้แล้วเช้ามีกูลงว่าอาพี่ชาทาเลียบีแล้วก็วันนี้มาเลวยามาถ้าเอาเพียงยาอายมีน่าส่งเอาเลวยามาแล้วพี่วันลุลุลเล่แต่ต้องตั้งตั้งแล้วชาทาดีอันนี้จะยาลาบีแล้วพี่วันเพียงเลวยาที่แฮมูยามีอาเซมบีช่องมือกา แต่บ่าวว่าจะพี่บอกลาวาเลยมีแต่เราเสียจังเจมุชอบใจจริงแล้วกูพี่ตัวแสนเดินทุบบ่าแล้วมองไว้กูต้องทาบีแล้วเพียงไปกูเลี้ยงเพียงเป็นกาเลดีปองเซมิวเลือกชาบีเวียนไปบ่าเป็ดเล่ยาเดเล่สิละก็ยาเดเล่เป็ดเล่สิละก็พิลล์บ่าแต่เราเสียเนี่ยมาเลือกชาบูยาปาดีให้มูยาเซมเปียช่องมูลาวาเลยไหมกางเงี้ยปะคงจังเจมุชอบใจจริง แล้วกูอาเมซายไปแต่ตอนตัดตากูนับไปถึงชาทาบีแล้วจะช่างลงกูสวายบงวิญญาณบ่แต่เพียงเพียงนี้อาเจซงสวายบงพี่อาวิญญาณบ่แล้วมองยินดีอาปะคงนี่ยามยามาเลวชาเลวสามีแฮมเป็นมูยามยาลุลเล่เลือกกูจะเลวสองนานายาเลยมีกาจีกูนี่ฮันจังเจมุชอบใจจริงมาใจยาบ่ไปเชโกไปเชโกไปตัวสันนัยน้ำยาสังกา เท่าทว่าทูน่ามีนาจักกูยาเล็บพี่ที่เอาแล้วบีข้านาโกโย่เล็บบาสันทว่าเจมี่มาเพชรพิยาที่ข้าตอดีอธิอาศัยสันทว่าแล้วก็อาจารย์เจเอเนงเอลวินาญาเชเปเลสันเดนอนีพีจะเปลี่ยนจะเล็บพิลว่าลิจิงามาข้านาโกโกอาพี่เอ็มพีเซชินเลวชาไนอาลิจิงจิมพีวีปริตาชีรุย กูในห้างจ้างจริงๆอาชูมาจ้าอันนี้แค่จริงเปล่าเก่งกาเชื่อใจตัวละซาเล่าชาเปล่าสนใจมืออัตราอัตราคู่พิวาดีงะกูเซจริงยังมุยาอ่างลีจริงๆก็ละทายหนุ่ยมาใจยาบ้าทูน่ากูตัดตาจ้าชอบทาบ้าแต่กูลงชีจ้างจริงมึงมันจะมีอาชอบชาก้าก็ละทายหนุ่ยตัดต้องตัดตาทายมากูกังกูเชื่อใจไงใช่ชาทาไรบ้าแล้วมองแล้วเพียงและเช้าเมียทูน่าดูเชล่า
อาลอตัดตาจ้าทาเลยบ้าทุนเอาพี่ลีเดจ้ากันละทายมาเปลี่ยนทาวะขณะกูจะพี่อาเปลี่ยนพี่วะตาดูพี่เว้ตาชักขานี่แกดูจะกูลงเต้าเจน่าดีทีจะพี่อาใส่อยู่วะเชนตัวขณะกูตัดตาพี่เชียวจีเน่อาใส่ดาวเบนจิโนกูจะเล่นสเปียนซีลิงอาเจนพี่ลูกบ้าไปตาเชยด้วยมิมิอีขณะกูอยากใส่นี่ทาวะ เปล่าเปล่าทุลูเทนเทนนั่นดีอะไรเจียลาวาเลยมีทุกเพียงอาชาวาเลยจึงทำยาโก้แม่แม่เลี้ยงพี่ลูกจึงเพียงไม่มีโก้โก้ยองจีมุสัยทำยาแต่ในเดชะจูว่าลาวาเลยมีเส้นเจ้าเสยไปแต่เจ้าเสยมีอะไรชอบปะพี่กูดอกะแต่ตาลูกดีโก้ในแฮมเบอร์โก้เลยยาชิลาวาเลยมีโอ้ว่าแต่เมื่อเสดอพี่ดมะแต่ใจอังดอสิบหกจงมีดี สุดท้ายเนี่ยเนี่ยสุดท้ายนายพี่อาเมียกูจริงๆตัวพี่ตะเกิดตัวสุดท้ายอาจจะสนิทจะจ้าโจทย์พี่สิงห์นายจีชิมาได้ใครดูเลยพี่ดีปัวร้านไหนนอแล้วไอ้ตัวมาดีเลยแต่มาอยู่จะปงมาเลี้ยงกันยาดามกาแล้วจะรอชิมพี่ยามีเปลี่ยนไปอาจจะอาจจะจะสิทาดีแต่ก็เมียกูว่าใส่ใจจะเอาเลี้ยงบีมาชิมพี่ทุกท่าดูพี่ดีทุนี้จู่จ้าเขาเปลี่ยนวันนั้นแล้วเขาเอาว่าแต่มาเสดี อพยอหอตมะกำเนียอจวบพอบยอมุกิสาอจวบปงมันลีลามูสูซามูลิจิมุมยาอพยแล้วจะมอพอบยอยามีจะเปิดเชอจวบเปี้ยสงลงเหล่าดอตีแตนเปี้ยเซมุมยากว่ามาเพี้ยมันในสังยอสมีพิจัดดิอาคังอาโจจินเปี้ยเซมูนั่นมาเจโจจินเปี้ยเซมูไม่ใช่เบมีดีข้ามามาหอบยอวันเองโจจินเปี้ยเซมุมยาเบยูริยาชาบีสกับยอยาดีอันนี้ทามิว เต็มบัวจุ่มมีสัวจงจุ่ยอาบาลมีเช่นเลยอีกตัวจงเก็บบัวอัตรีจงสีจีสีไหนมาดีเต็มที่เปลี่ยนสัวยาดูไปแต่เชื่อจุ่มเปลี่ยนบัวสูบบัวพิเศษกามูโจจึงเปลี่ยนเส้นมุมชีวะเปลี่ยนดีอะค่ะมีตัวพิมินีเปลี่ยนบัวจ้าต่างยาวมียาวเนี่ยชอบพิเศษเปลี่ยนมาพิเลยอเมียจีอเมียดีหูสัวยาเลยมีแต่ชูสกับเปลี่ยนทำยามยามา มิมิโกโก้เปลี่ยนจะเขาเปลี่ยนจะลาดูกูชงมาทักกันเป็นยามาไม่ยิ้มไม่เผยข้อรายละเอียดเปลี่ยนมาอ่ะเปล่าอะไรไม่ใช่ที่อาจารย์มีชอบอะไรมิมิโกโก้เลยชงจิ้มูจ้าเสงาแนวเนี่ยมาเปลี่ยนมาสวยตลอดไปเพื่อตัวจะดีทุกเจ้าสกับเปลี่ยนจะจงจวบดูสกับเปลี่ยนที่อารมณ์ก็สนิทจะลูกันดูดีมาเปลี่ยนเสมาเปลี่ยนที่ขามอยู่เลย แต่ไหนเดียวนี่สั่นเลยสิจูจึงอดีตที่ไปมาทำตัวเลยอาเกยุยมิมิยาวตัวเลยสกับเปลี่ยนใครไหนดีอาแค่นามิโยตัวใหญ่บ้างก็ทุ่มหัวจะเนียทุ่มหัวอันมาจะไม่ยาวตัวไปมาสกับท้าเปลี่ยนนี่อันนี้ทำมิโยเนี่ยเชื่อใจโจเนี่ยวิพิจารณ์ยิ่งมีบ้างก็ชาดมียาอาเชิงก็เลยจูงมาเปลี่ยนมิสกับก็เส้นสับปีอดีตก็จะดีอาเชนอาเชนเราตาแต่เชนอาเชนเราตาเพียงจะไหนเดียว ดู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 นี่คงช่วงไหนอาทุเลชีจัดดีไปแต่มาชิมมูลินชีดีอาเกย์ยังแข็งอ่ะมาแข็งยับเสียในหัวตาตบอบชีดีทุกเจ้าสกับเบลตมากังเตียงนี้เนี่ยอาทิตย์มาพิวคันลูดูได้เปลี่ยนเส้นใจอารมณ์เราไม่เอาไปมีดีฮอบเบลยังเพิ่งจะจริงออกมาแล้วมาแข็งบ่หัวตาอาชักก็ตัดที่พิวยังลูกอาเปดีมีดีฮอบเบลตมามีย์ สาวสาวเรามีสุรีแต่สัญญาสาวสาวเรามีก็ไล่เลี้ยงชาวกุยเลี้ยงเลี้ยงยาสเปียพี่ดีทุกตัวเขาเปลี่ยนกันในจุดมาสาวเจ้าก็พบมีได้กับพี่ทำไมกันแม่ตาเปลี่ยนสุรีไปแต่ดีแต่สามเจ้าเจ้ากังกังตีไปเลยมีทุกเจ้าเขาเปลี่ยนตัวมาไม่ดีสาวตาพี่อะไรมีสาวเจ้ากูพักกาสาวอีสุรุจ้ะ ตัวมหัศจรรย์ตัวอีอาบอกกูตีได้ยังมีเห็นอาบอกกูวิบันสันเสียได้ยังมีทุนี้จูจะแค่ยี่เดียวเช่นแต่ยังยี่โนอีโซโลยังกูเลยตีน่าเลยได้ยังมีแต่นี่สุดอ่ะเขาเอาเปลือกตัวมากำมีพิมพ์ไม่ดูแต่ยังอันนี้ตัวรบายเปลือกสกายอีอาจจะอันนั้นอันนี้อับปอนี้สกาสกาเปลือกสกาวิโรโกอาเกะแค่จะตีน่าเลยจะตัวอู้พี่ยาเลมเลมีสามเมียพลาดีอ่ะค่ะ ตัวเราอายีอพยพเร่เชื่อเรื่องปิดตาต่อจำเป็นบ่มีข้อหาสิ่งต่อสกุลมียาโก้ที่พิมพ์มีหลายเลยมีเช่นอายีพูดก็สกุลมียาโก้
Lecet madali, korai le atau nong kang tu, sekalong piang tu pelalai mi. Siapa akang nong sang yaya ni ma? Sapa ti akarai masuk sahgo, ani jenca ga atau wendi acha jurai, siku madajen piadi. Mimi sini ciri kaya sila di, piang piang tu sekalong mi. Tiangmu ubah masa kami, asal mainnya ubah mata raga jempia bumi, bongdo pasamnya hatta kuat kelimnya ko kuyu mata ba, mainnya tada ko amu ko wane, segalanya asal mainnya ko mesuhane, bongdo pasamnya bin kau nerun caca mukame, alor dago piak kuat aga mepiya, masuk sa aujun, si ma cama da mimi bang pi si pi, luar di aceh ngai cuyu dongsuan mimi pi di, boyu cuyu lumia ane ne. เราไหนเนาะตัวมโหเราเดินเนาะอาชานี่แหละจะกูมามิมิพัชชูมีดีสาวอุ้มยานี่เสร็จเลยช่วงงงต้องตั้งใจมีอะไรก็ป้องมันยิ่งได้เจ็บพี่ดีสาวอีอดีตก็สูรุจมาป้าพี่ดีแล้วก็สูรุจก็อาชากูพิเศษดีมีดีอาชาเลมีอะไรก็สาวนายพอบยาได้ยิ่งสูรุจเนี่ยอาชากูพิจมีอะไรก็มิมิเล็กขนาดดีเล็กขนาดดีทุนเอาทุนเล็กขนาดเล็กขนาดเนี่ยเนี่ยปัตย์ จู่จังพี่เบี้ยวสุดใจซาดีโรโก้จู่จู่จริงจริงเสียดายพี่ดีจู่จู่เสียดายจริงพี่อาจารย์อยากเรียกกูจริงจริงจ้าสิบไปวิบันจะต่อเลี้ยงยาลายมีมีมีเอ็มยิงกูเลยจู่จู่นี่เลยเชื่อเลี้ยงสาวเบี้ยวจะลามีเชื่อเยี่ยงเนี่ยดีอาหอเบี้ยวต้องมาเนี่ยอาจจะทุยบาดอ่ะเยี่ยงเชื่อพี่ดีทุกจังสาพะบ้าวิบันต้องตบบ้าเชื่อมาบ้าสาพะจริงดีพี่ว่าเสียดีเบี้ยวสุดสุดนี่จริงดีเส้นเดียพี่เสียดีเชื่อมาจริงดี ที่จะปีเป็นสิ่งที่คุยเองเลยเป็นยาชีฟรานซิสไปกงกาสุเกติน้ำมันตกติงกูติงพอเบี้ยวจะมีกูทั้งโลกที่เสียอภิเษกทั้งหมดทว่าสายเสียมีกงจันทร์ชาวกุฎีจะเบี้ยวแต่จะวุ่นวายเลยมีสายเสียอีมีมีอันนู้นเป็นยาสายเจนอันนั้นเป็นยาเกิดอันนู้นเป็นยาพิเศษคู่ทั้งโลกนั่นแหละจะเชื่อกันพิเศษทั้งหมดกงจันทร์พิเศษเสียงลูกอดี อ๋อเอาเปลี่ยนตัวมาเมียดีทุนนี้แล้วก็ไม่พี่ดีเดี๋ยวนี้เส้นบอดใจเยอะลูกเชื่อใจให้ป้าป้าสกับเปลี่ยนตัวอย่างพี่สกับเปลี่ยนตัวมากันไม่พี่ไหนมาทุ่มมาหอเปลี่ยนจะกางตะคุทั้งมาลานัยเปลี่ยนจะตะคุอาจจะเชื่อกันกงยันเสียมีชิงกงจังกูอ๋อเปลี่ยนอาจจะเนี่ยโมเมนต์เชิดตาเลยตัวอาคามาดาเปลี่ยนจะกางตะคุทั้งลานัยมีกงจังหูดีเอเป็นนี่อาจจะเล็บพี่ดีสายตัวจะหูดี แต่ไม่เอาแค่วิจุจิตบ่เสียอย่างจ้ะแต่ไม่เอาเฉลี่ยก็เจนยาสวาเลี้ยงมาตาทับีพี่พูดเลยทุกอาทิตย์เลยแต่มาเพราะว่าเดี๋ยวพอวิจุจิยมีส่วนเลยเลยมีสัญญาเอาเฉลี่ยเนี่ยนั่นแสดงใจเอาเลี้ยงมูพี่อาเป็นมีพอเปลี่ยนตัวนายเลยทุนนี้แล้วก็ไม่มีตานี่จะพอเปลี่ยนมีส่วนเลยมีตานี่พี่บอกแล้วว่าก็เปลี่ยนดีแต่ไม่เอาเฉลี่ยเนี่ย เบี้ยส่งเอาชาวกุยสุสังบีเสียมีแล้วก็ที่เต็นจ้าเอ็มยูตันนี่เขาเบี้ยจะทุลอย่างกงจามยาพี่ดีเต็นที่เขาเบี้ยจามยามาจากกันน่ะทุลอย่างมีดูพี่ป้ากาเต็นอีเอชวยจ้าเบี้ยเบี้ยโตกงจามพี่สิมีสุสังบีเส้นเดชินียามีตัวมหัศเต็นโลดีกงจามโกมีดีนียารวยเอชวยจ้าจูนี่ยาชินามีโกเต็นที่สิทับีพี่อาเบมียิ่งยูสาวมีป้าตาเยสัญญาจามยาดี สายยืดตัวจะยืดตัวมีอาจจะมีเนี่ยพิจารณาดูอ๋อเอาเปลี่ยนตัวมาอาจจะเลยเช่นกันกงยันเสียพยาดีตามมีพี่ดีทบทวนอ๋อเอาเปลี่ยนตัวมาเนี่ยมาสู้สาวดีกงยันเนี่ยตัวเราอยากกูร้องตะเพื่อพี่อะกูร้องจีจีสาวยี่พี่สิมยันเนี่ยแท้ตัวท่านนี่เลยอาจจะจงก้าต้องสวยอย่างเส้นเดินสิเลยพี่ดีตัวโตตัวเล็กพี่อย่างจะจะกูสิเดียดีกูร้องเนี่ยพี่สิชาตัวดีอะค่ะพี่สิเอ็มยูอัสซาอัตไทยเลี้ยว สนิทจะเนียช้ากาเสียงเสียพิจุท่าชิมาดาอารมณ์ชีดีอาการไอ้เลือกคุณเลี้ยงสัวยาชินันตะเกิดดูมาสู้สาวมีอะไรเลี้ยงเราชาวกุยาเลือกกูเอาซีซินท่าชิเอ็นลุดีอารมณ์ตรงนี้มามาสู้สาวอีสามีนาทีไปหน่วยมิมิมาตาท่าดีอาจจะเลิกกูไม่มีนาดีเขาเส้นตรงนี้ยิ่งท่าจริงพี่ดีทุนเอาแล้วก็เขาเส้นตรงนี้สามีนาเนี่ยไปเชิญจ้ากามาดีกาเสมา ทุกอาการมาดีกว่าก็แค่ตัวเช่าจีรายอย่างเพียงไม่มีเหลือดอมมาสู้ก็อร่อยจะกูเช่าไปจ้วยชินาเลยมีพี่ดีเลี้ยงหมูมีอะไรดูมาสู้มีอะไรทอดดูมีอะไรจ้าแล้วสั่งยาหนีแล้วจะกูมาหมูข้างซ้ายดูมีอะไรก็อาเขียนเสียงอันยอ
intens thoutha chin phit di de song dia sha lo lin ye a nyo sa dwe do ma ho sa au ngai ko ji ga mat su sa au a mat ba law sa myan na na ma ba law twin shi chaung a lwe de ku ti shi nai mi phit di sia ya ma shout do ta cha ni lan de ku ma mat su mya ko ywe du sa ywe lo mya phin do ma ho ba la sa au phin ye cha do ni phit di ba la sa au phin ye ba ga sa ya twe ya lin mat su de ku da do ma ho khang sin du mat su ji mya da shi da bi တအုပ်လုံးရေးပြီးပါကစာအုပ်ကိုတရွတ်စီဖြစ်အောင်ပြုလုပ်ရမည်ထို့နောက်မှတ်စုစာရွက်တိုင်းနှင့်ညာဘက်အထက်တောင်း၌ခေါင်းစဉ်တို့များရေးထားပြီးစာရွက်များကိုခေါင်းစဉ်တို့များအတိုင်းအခင်အစဉ်အလိုက်စီ၍ထပ်လိုက်ပါကဆွဲစုံကျန်းတစ်ဖွဲရှာခွေရလေသည့်မှတ်စုစာအုပ်တအုပ်ကိုရမည်၎င်းစာရွက်များကိုနဘေးမှအပေါက်ပေါက်ကဖိုင်ကြွဲဖြင့်ညှက်ထားပါကအလဲတကူလှန်လွှမ်းနိုင်တဲ့ကဲ့သို့အသည့်အသည့်တိုးလာသည့်မှတ်စုစာအုပ်များကိုလည်းအခေအစဉ်အတိုင်းအစင်မပြတ်ဆက်လက်ဖြည့်တင်းသွားနိုင်မည်ဖြစ်သည်။နံပါတ်၄ဟောပြောပုံနီးလန်းသုံးမျိုးနှင့်ဟောပြောချက်တစ်ခုချင်းအကြားပြင်ဆင်ခြင်း။ဟောပြောသည့်ကိစ္စတွင်ကျမ်းညင်ပြီးသူတို့သုံးဆွဲသည့်နီးလန်းသုံးမျိုးရှိသည်။တချို့ကမိန်ကုံးကိုအလွတ်ချက်ပြီးပြောကြသည်။တချို့ကမိန်ကုံးကိုချမြေခေါင်းထဲမှပင်စဉ်စားပြင်ဆင်ပြီးလက်တန်းပြောကြသည်။တချို့ကမူမှတ်စုများခေါင်းစဉ်ငယ်များထုတ်ကားရင်မဆုကိုကြည်၍ဟောပြောကြသည်အဆိုပါနီလန်သုံးမျိုးပင်ကောင်းကွက်ရှိသလိုဆိုးကွက်များရှိရာမိမိအတွက်ဘယ်နည်းအကောင်းဆုံးဖြစ်မည်ဆိုသည်ကိုဖြည်းဖြည်းချင်းစမ်းသပ်ရွေးချယ်ကြရမည်ဖြစ်သည်တချို့သောသူများမှာမျက်ညံအလွန်ကောင်းကြသည်ဟောပြောချက်တစ်ခုကိုကိုယ်တိုင်ရေးသားပြုစုပြီးနောက်တစ်ချိန်တစ်ချိန်ဖတ်ကြည့်ပြောကြည့်လျင်အလွတ်ရသွားတတ်သည်ထိုလူမျိုးကိုစိတ်တန်းကြပြင်ဆင်သောမိကုံးကိုအလွတ်အတွက်ပြောခြင်းအတွက်အကောင်းဆုံးဖြစ်သည်တချို့မှာမူစိတ်အားထက်သန်သည်နှင့်အမျှအတွေးအာရုံထွက်မြက်ကစကလုံးပြောင်းလာသောသဘောရှိသည်၎င်းလူမျိုးမှာခေါင်းထဲတွင်စိတ်မန်းနှင့်ပြင်ဆင်ထားသည့်မိကုံကိုပရိသတ်ရှိမှလက်တန်းချပြောရင်ပရိသတ်၏လက်ခုပ်ဩဘာသံများကြားရသည့်အခါဦးနောက်ကပို၍တက်ချလှူချလာပြီးပြောင်မြောက်သောစကလုံးများနှုတ်ဖျားမှတွက်လက်ထက်မြက်စွာစီးဆင်းလာလေးရှိသည်၎င်းပုဂ္ဂိုလ်များအနေနဲ့မိကုံကိုကြက်ပြီးပြောပါကကျက်စာများနဲ့လက်တလောရိုးစည်းလာသည့်စကားများရောထွေးကကမောက်ကမဖြစ်သွားတတ်သည်ကြက်ပြောသမားနှင့်လက်တန်းပြောသမားကြားတွင်မှတ်စုကိုကြည့်ပြောသူလည်းရှိသည်၎င်းပုဂ္ဂိုလ်များမှာအရေးကြီးသောစကားလုံးများနှင့်ကိုးကားချက်များကိုအလွတ်ကျက်ထားပြီးကြံသည့်များကိုမူခေါင်းထဲကစဉ်းစားထားသည့်အတိုင်းပြောတော်လည်းရှိသည်ငါကိုစဉ်းစားထားပြီးသားအချက်လက်တစ်ခုတည်းကြံရင်လည်းကြံသွားမည်ပြောရင်ဆိုရင်စဉ်းစားမိသည့်များကိုလည်းထည့်သွင်းပြောဆိုခြင်းပြောဆိုသွားမည်တို့တော့မိကုံတစ်ခုလုံးအနေနဲ့အစလည်းဆုံးညညညညရှိစီရန်အတွက်မူမတ်ဆုစာရွက်ကိုခေါင်းစဉ်တို့အညွှန်းကိုကြည်လျက်၎င်းအတိုင်းအစီအစဉ်တကျပြောနိုင်သွားကြသည်အပြောသမားအဖြစ်တက်တန်းကြလာအတွေ့အကြုံရင်းလာလျင်ဖော်ပြပါနီလန်သုံးမျိုးထဲမှာမိမိနှင့်အဝင်ခွင့်ကြအဖြစ်ဆုံးနီလန်တလန်းကိုရွေးချယ်မိသွားမည်ဖြစ်သည်စတင်ဟောပြောမိသူတအူးအနေနဲ့တော့ကြက်ပြောရမည်နီလန်နဲ့မတ်ဆုစာအုပ်ဆောင်သောနီလန်တို့သည်ပေါင်းဆက်သုံးဆွဲလျင်စိတ်ချရသောဖြစ်မည်ဟုယူဆပါသည်လက်တန်းပြောလိုက်သောလူများပင်ဟောပြောသမားများမှန်လျင်ဟောပြောချက်တစ်ခုချင်းအတွက်ကြိုတင်ပြင်ဆင်ရမည်ကြီးဖြစ်သည်စနစ်ကျသောကြိုတင်ပြင်ဆင်ခြင်းတစ်ခုကိုလုပ်ငန်းစဉ်အတိုင်းဖော်ပြရလျင်ကာကြီးရှေးဦးစွာမိမိဟောပြောမိအကြောင်းအရာနှင့်ဆက်လင်းသည့်အချက်လက်များကိုကောက်ယူစူးစီးရမည်ထုံးစံအဖြစ်မူအချက်လက်ဟူသည်မိမိပတ်စုစာအုပ်အပါအဝင်ဆရာဆရာများမှာရှာဖွေတွေ့ရှိကြများဖြစ်သည်တခါတရံလိုအပ်ပါကသက်ဆိုင်ရာပုဂ္ဂိုလ်တချို့သို့မဟုတ်ကျွမ်းကျင်သူပညာရှင်တချို့ထံမှမင်းမြန်မှတ်သားထားရမည်ခါခွေထို့နောက်အချက်လက်အသီးသီးကိုခေါင်းစဉ်တို့ကလေးများသို့မဟုတ်အညွှန်းနာမည်ကလေးများတက်ပြီးတူရတူရဆွေးရမည်ခါငယ်ထို့နောက်ရင်းအချက်လက်စုများကိုဏ္ဍန်းပိုင်းတွင်ထည့်သွင်းရန်မိန်ကွန်းစာကိုသို့မဟုတ်မိန်ကွန်း၏ဆိုလိုချက်ကိုအကျေဖော်ဆောင်သည့်အပိုင်းတွင်ထည့်သွင်းရန်မိန်ကုံးစာကိုတပိုင်းတွင်ဝေစာပြည့်စုံအောင်တန်ဆာစင်မီဥပဟယောဥပမာတရကပုံဆောင်ဝတ္ထုစသည့်တို့အပိုင်းတွင်ထည့်သွင်းရန်မိကုံးစကားပိုင်းတွင်ထည့်သွင်းရန်စသည့်ဖြင့်တင့်ရရွေးချယ်နေရာချထားပေးရမည်အချက်လက်တစ်ခုချင်းအနေနဲ့စိတ်ဝင်စရာစရာကောင်းတော်လဲဟောပြောမည့်အစီအစဉ်တွင်အံဝင်ကင်ကြားထည့်သွင်းမရပါကရင်းအချက်လက်များကိုခြံလိုက်ရမည်မိမိရှာဖွေရရှိထားသည့်အချက်လက်အလုံးကိုအလောတကြီးထည့်သွင်းပြောဆိုမိပါကဟောပြောချက်မှာစီစီလုံးလုံးမရှိဘဲပရိသတ်ညီငွေ့စရာအာယုံထွေပြားစရာဖြစ်တတ်သည်။ခါငယ်ဟ
ဟောပြောသည့်အချက်အလက်အစီအစဉ်ကိုစာရစာရနှင့်ရှင်းလင်းစွာခြားရရမည်။မှတ်ချက်ကာကြီးအစဉ်ပြီးလျှင်မိန်ကုန်းပုံစံရပြီဖြစ်သည်။လက်တန်းသမားအဖို့ဒုမဟုတ်ခေါင်းစဉ်တို့မှတ်စုစာရငယ်တစ်ခုဖြင့်ပြောတတ်သူများအဖို့တော့တင်းနှင်းများတော့အလုံးလုံး၍ရပေပြီ။အစီအစဉ်တကြားစူးစိပြီးတော့ရင်းအချက်လက်များကိုခေါင်းထဲတွင်ပြန်၍စဉ်းစားခြင်း။တကူရဲပြောကြည့်ခြင်းတို့ဖြင့်၎င်းတို့အနေနဲ့စင်ပေါ်မှာ
ปองจามีกงก็ปองจอพี่อ่างเชียร์มีนี่เดี๋ยวมานี่กงอธิฮอบเบียวจะตะคุลงก็อาลูสกามยาสกันสมยาอับบาเวแต่บ่าวว่าจะดีเบียวสกามยาพี่เอซ่าส่งเชียร์มีซาลงทัวน่าฮอบเบียวจะก็แต่บ่าวว่าจะฮอบเบียวเองอโลใจอ่างอโลยาอ่างใจมีแต่บ่าวว่าจะสู้ตัวสกาโก้ตัดดิบอยู่บ้างซาจะทับีเสียมยูจะเบียวบ้าง จะกลับไปที่นี่มาดูไปจะสาโก้เปลี่ยนยูเปลี่ยนโลเปลี่ยนอะไรดีฮอบเบียวจะสาดามยาโก้อโลยาบีอาจจะหันไปมีอะไรจะกว่าแต่บ่าวว่าจะอ่ะเปลี่ยนเส้นที่บีบีสูเลยเส้นบอดูสิ่งที่เลือดชาจะตัวไหนบีบีอาการเช้าปนามาสก้าฮอบเบียวเวซาบีอาการน้ำมูกาเต้นในเมจิน่าลาบีเต้นเปลี่ยนมิสูวาโดจะชุดอ่ะฮอบเบียวนี่เป็นยังเชียร์มีก้าอาจจะเปลี่ยนเลยสิจัดดีฮอสิ ฮอบเบียวเซนเตอร์เชียร์ยงมวยบ้ามิมิโกโก้ยงจิมูชิจังบอลเล่นบาสิแต่จ้าชวนแล้วอมูยาบอลบาสิปรีเตอร์อีมีนาโกเยเยจีบ้าซาดิพิเชียเอเปียเชียเอจันพิจามยามาตามมาอาพิจิลีฮอกยังเทียนดอเล่เลดูมาจ้าตูโรเปียวสุดีมาเซมอร์เรจซาดีวายเอเปียวอฮอดมาอีอมูยาพิดีฮอบเบียวนี่จ้าลีเยเยเยจัดลามิ ยงจิมูชิลามิฮอบเบียวยาเจนอาจจะแต่จ้าชวนแล้วอีปรีเตอร์มีนาโก้เสียชีวิตเปลี่ยนได้ทุกตัวเสมอจะซาลูนินิงาแล้วก็ยังเอเยเชนพี่ว่าว่าจะไหนเอามีมาฮอบเบย์เสมอจะซาด้วยว่ายังทำไมปงสามโยอาจจะโชคดีอ่ะค่ะแต่แกมาฮอบเบย์ฮันโลเจนพี่ตะเพียงกูอยู่กับยาพี่ตาดีงายบอกเนียใจละเขาเนี่ยไม่ยังกำมะละมีนาโก้เปลี่ยนทายามละตีทายามละ ชีสงาปรีตะโกจียามละอะไรละโกจียามละซาดิเพียงเซนาบีเลวจีนี่เลยแต่เพียเพียชูมาจ้ากะอโลมาจ้าอโลโลมันนี่ได้มาถ่ายได้พี่ลาเลมิทัวอาคาชีสุเมจูยองจิมุกเลยเปียยุนบีเซนเจ้าเซยล้วนมุดอันไหนดีทัวเจ้าเซมอจ้าซาลุมยาเนเน่ฮันเป็นโกขยุบยูมันนี่เว้ยมิมิจูดินเพียงเซนเลจินทาดีพี่ดีฮอบเบียวจ้าโกเปียตาปีตาจ้าเปียวโซนัยเอจวดาอายุบิวดินี มิมิดีลูเตียพี่ยาแฮมเป็นไม่มองมาเก่าแล้วตัวเลยมิมิฮอบเบียวจะได้ด้วยอะไรไปชีดอสก้าอัชลามยาปาเลยลูเตียจะอันนี้เนี่ยเอามายาเบบีทูโตมิมิอันนี้เนี่ยพี่นายจะชีดอแป้นนายเดียโกจีแมนบีอโลโลดอค่ะมิมิโกโกยองจีซาดีตุอุลโลโลปอบเอาลายเวลามิลูเตียเซนเวเอามีดีฮูมาช้าช้าหน่อยละอ่ะฮอบเบียวนายมิสุเลย อ่ะฮอบเบียวกำลังมาอภิเษกเชี่ยวเชี่ยวตัวจะเสียบิดเสียแต่แล้วตัวยังไม่เคยเห็นเอาไปนั่นหมายถึงเสียงหมดได้ยังจริงดีอ่ะคุณดูที่อภิเจ้าติดไม่ยังจีบ้าลูกบริษัทเชนไฮสก้าเปียวกุญยาดีอ่ะค่ะมิมิเอียวซาลูกมีอาจารย์เปียแน่อังโลนายดีมิมิเอียวซาเกาหลีเกาหลีลูกอเมียอัจฉริยะมูลิซาและขามูโกยาชินายดีแต่นี่อภิเษกสุดยอดเลย ลูกอเมียก็อุตส่าห์มูไปไหนกันอยากจะพิจิตรทูเจ้าเสมอเจ้าฮอบเบียวกุญยาจีอีจามูโกทบอบเอาค่ะยังคุยกับอธิยาสองอตงชายแอมเนตรีบิวบ้าทูเพียงทูคุยกับเปิดดูมียาดีอาการน่าพิมยาอังสีดูมียาเน่ได้ยาวตัวปริตามียาพิจังกุเล่เต็นทบอบเปล่าอย่างเลยมีทูเจ้าทูเจ้าดูสีดอบกุมียาเจ้าจูเจ้ามิมิสกับเปล่ากุญยาเย่วันต่อเจ้าเปล่าอย่างจริง เสมอเรื่อยจะขาดใจไปนายมาเปลี่ยนมาเพียเปลี่ยนดีสกับพี่ดีนั่นมันเนี่ยพี่พี่ทราบว่ายินยันตาตาทราบว่าปริเดหูดีอาจจะใจจองอยู่ไม่ยาเลี้ยบยาอันไหนอยู่จริงอยู่เลยไม่ใช่เลี้ยมาซาเส้นสองดราม่ากูไปปาลานันดีกูตัดริบอยู่ยามีลูยิงกูจู่จู่เชื่อเชื่อเปลี่ยนมีอ่ะปู่วิหารเช่นมันนี่เว้ยเปลี่ยนเสียชีวิตมีอ่ะเปลี่ยนตาตาเปลี่ยนมีซาดิเพียเปลี่ยนแทนเปลี่ยนจังตัวสกามยานีอ่ะทราบอยู่เลย
ပရိသတ်သည်တင့်အားအထိတ်တလန့်ဖြစ်ကာတတိထားဆက်ဆံနားထောင်လိမ့်မည်တင့်စကားကိုလွယ်လင်းတကူလက်မခံမဲတန်တရားနှင့်စဉ်စားဖန်တီးလိမ့်မည်တင်းနေပရိသတ်ကြားတွင်အတားစီတစ်ခုတင့်ကြောင့်ပေါ်ပေါက်လာလိမ့်မည်ထို့ကြောင့်သူ့အကြောင်းကိုယ်အကြောင်းမသိမီနေတံဖြိုသည်အချိန်ပိုင်းတွင်အေးအေးဆေးဆေးပြောပါထို့ကြောင့်ပရိသတ်နှင့်ညီကိုမှမကြိုးစားပါနှင့်ပရိသတ်သည်မိမိနှင့်ဆန့်ကျင်ဘက်အတွင်းမြင့်
sen se ten ten bia di ayu asa, do ma ho yati cha di, amya ayu sa, amya yati cha ne, kwe le ne di soba ga, te ne ne po yue bin, ta ya nyen piao sa ten ya mi phi di, shou di ya chay chay du lai ba ga, pray ta di, te a jandu apie tamaka, la gao no mu la gan suya ta di, ayu asa pa ma chan chan khan ka gwa ni do mi. To jau pray ta ne san chen pa ma phi na di sa ga miu, พี่เลยอ่ะพี่เลยจ้าสกามิวพี่อาซาบิวกาเชนี่ยังบิวบีมาแต่พี่อาโจเต็งจังเนี่ยสกามิยาเซนเจเซนแล้วตัดตาตาสกามิยาพี่ไม่มีเป้าอ่ะงามิยาตัวเลยอ่ะเจ้ก็เลยมิยาพี่สวยอยู่ชูเสียมีเนี่ยมาตรงเต็งกูเต็งปรีดันเนี่ยไม่สบายบ้าปรีดันที่เสมอจะลาดูอ่ะพี่ดูเบวานีตีลูเซชิจัดดีเต็มยันน่ะเต็มมือยาวิชาเสียงบอกสกาดัน ในยูเลเดซาดิโดอาอาเกคาจาซูซานเวบันจาเบมิทอปีปรีตัดเชนลาโดกาบิดูบาเลพาเลสุราเรมิเมียจาเลมิอาเกยุเอเตนดีปรีตัดมียาติบิดูพิเลเลเจเนบัวเรนเตเปจาเตยาฮอบโยยาดันีเตเนมีโตปะตาดันีฮูดิโกโรติลูจาวมิพิดีทงซันอาเปมูอาคานามูโลดูกาเตอาปรีตัดเนไม่ใช่เป็นแค่ดีพิดีโตโดมเปียจงเวชีดาดี เช้าคู่อาการนั้นสั่นเลยอยู่ตัวมั่วเช้าคู่อาการนั้นเป็นเพียงสมิการเจเนสัตย์ที่เปลี่ยนไปตัวทั่วตัวเปลี่ยนเพียงปริตัยยังจมูกเนี่ยตีเจนเซย์น่าทั้งเจเซมีอาการนอนสบายในตัวเต็มทั่วไปที่อัจฉริยะจะช่วยกูเพื่อสอบเปลี่ยนสุขาปริตัยเนี่ยเต็มกูเต็มไม่ใช่ยังรู้ได้ปะดีทั่วตัวไม่ใช่เปียนายจ้าวจริงกูว่าจะมีมาเพื่อสิ่งลบไปมิมิตีมิมิอัจฉริยะจะมีสิ่งเก็บตัวตัวมั่ว มีที่ลงเงินหน่วยมีเมียจ้างลูกกันแก่ดูพิจารณาเช้าคู่เขาเปลี่ยนที่จ้างยาชั่งเงินสั่งเลี้ยงอยู่ทุกสัปดาห์ต่อได้หน้าที่ตีน่าเลยดูเปลี่ยนส่งเงินสิ่งดูมีไม่กูน่าทั้งวันยาตัวเองไปแต่อัจฉริยะเช่นกงยาโจนั่นนายดูพิจารณาไม่ติดมาตาย้อนสู่ยามีพิธีนั่นแหละอาการน่ากูคงพิจารณาสัวแต่เนี่ยไปแต่อาสกับพี่กูยาเจนดีและสิอาการน่าเจ็บว่าเจ้าพิธี ไปแต่ที่จุนี้ตัวอาจารย์ตัวมหาวิทยาลัยจะคู่เพียงเห็นขนาดเรื่องลายสูงวิชาเจนพี่ดีทั่วไปไปแต่เจ้าเจนนี่เนี่ยเช่นขนาดตัวเจ้าอยากเจนอาจารย์คงอยู่มุอาการน่าพิมพ์ยาวีอาจารย์จะไหนดีบ้างป่าวเวนเป็นผู้ถูกเพียงมีมีกูเจนนั่งรู้กูเลยอันนี้เนี่ยมีชีจามีตาพี่ดีทั่วจะอาการนั้นเป็นแต่ยุ่ยอุปมาอาเพียงเห็นขนาดที่เช็คเองยังเห็นจะเจนจะข้ามมาไม่พบว่าผู้ตัว ทุกเกตอาการน่ามีพิจารณาโดยมาหาเนื่องจากมาลาดีอาลาดูอาการน่ามีเรื่องเรื่องลูรูเปรย์แต่อเมียสองใจอยากจะดีอาการน่าพิจารณาซาดิซาดิเพียงคงพิจารณาสกัดสุดดีค่ะเดนดีเปรย์แต่เมียเนื้อจูคงอยู่ใช้ดอกกิซาเดียโกใส่ดูตัวจูสาวยันในตัวเดียวเพียงเปรย์แต่อีเช็คเงินในมุกโอยาชิมีพิธีนั่นมั้งอ่ะอาการตามเมียเนี่ยลายอย่างนี้ช่วยชีบาสิสกัดพิจารณาเปรย์ยานาย มิมิเปียดีอาการน่าป่วยอีแต่ภาวะก็มันไม่ยอมว่าเสียนี่แต่ช่วงพวกผมยามาลูซูลูเอเชียด้วยสกับเปียวเวนจงไรมิมิมาตาทาดีปองดูภาษาจะคุณนักคู่ก็สายดีพิเศษมาสายดีพิเศษแทนเดินเปียวโซลูชีแต่ช่วงลุมยามามูนายไงสกับเปียวแย่เอ็มยังอาตันในจับีเสียใจจังนั่นป่วยก็อาการน่ามีรึนายไงสกับรึกระบะชิแกนเปียวในนาดีอีดีมาไปแต่กูยอ อาการกูบ้าก็ยุ่งมาทาดีแต่พอพี่ดีอาหอบอยู่ก้าวดูดีเอาเนี่ยอาการน่ะอาการจะยังไม่ยานีไปแต่ตัวอีลูอินสันน่ากูจีก้าเช่นนี้แล้วยังนี่ช่วยเปลี่ยนสุดจะเอาตัดที่เปลี่ยนจะบุลดีวันนี้จะใช้มาอาการนั้นไปดีกว่าเรื่องตัวจะคงพิจารณาสอยามีไปมีเรื่องวันนี้จะเกิดจากอะไรก็ปนามาขังอ่ะเล่นน่ะจีจีสวาพีไม่มีเปลี่ยนเลยยามีสลับเปลี่ยนใจยามีจู่จู่ไปนอกสบาย
ปองรูปภาษาเมียเพียงป่วยเจ้าของเปียวสูบีตัวโตโตโตเป็นนิโก้โชติดีอาจจะเล่าสูสิ่งยามีป่วยมีเรื่องกันและตีละมองจังอาหอบเปียวคงกูจะเปียวเปียวทุกอาช่วยเจ้าแต่เมียจังอาแต่จ้าเลือดชาซาเปียวสูนัยโมลูบีดีนั่นมาเช้าเจ้าเนี่ยทำไมนี่หอบเปียวจะกันเดียดีกงเปียสีเจ้าเนี่ยกันจะคุ้นเลยแต่พาว่าเจนเซนดูดีเจ้าเนี่ยจะคู่กูต้องไม่ค่อยอยู่ยาดีนั่นมาเจ๊ ทรีพิวมีเสียงนั่นมันเนี่ยเสวยสารอารมณ์เช่นนั่นมาต่อเวทุลูดอสเซน่าเขาเปียจะอภูริมูจะส่งที่อาสร้างยาลูดอสเซน่าพิพอเสียงโนพิธีจวนเย็นต่อกงพิสิยังดมากงพิสิโกตเลมยาดีมิมิกงพิสิอาจารย์กูอุจวามาเปียวเวทุอาจารย์ดูมาหอเวทุเนี่ยมิมิเสวยสารมูโกจุนยี่ที่อาจารย์จะคู่คู่พิจารณาสกัดสารเลยสิดีแล้วก็โนดีเวทุอีสกัดจะโคนักขมยาโก น้าทั้งยืนเป็นเวทุสานาโกจะจงจะสายยิ้มมีเลยสิทีทุนเอากงพิสิเนี่ยปัตยุยเวทุเป็นมาเส้นสาวงนี่แหละซาเจเส้นสาวเป็นเจมเพ็งมิมิโกพิสิอาจารย์ชูยังลิมลาหูดีเวทุอิตาลีโกเป็นพิลเลยสิทีมิมิอับบอตันเดียพิลวิสุเลมูกงพิสิอีกางเจอิงกายมิอาโกมิมิอโมจิพิลสุดมิอาดีเวทุอาจารย์เส้นสาวเป็นพิลาบีเวจินเจอิปอบอลาเจเบมิ สานเจมยาชีที่เอาตัวกงพิสิจอยนันมีอะไรลีลาลีเอทัดจุนพบยาทัดดีลงงานตรงมันก็จอยยาดีสรุปที่เพียงชีชาตัวกงสิสานตัวมโหทุชาตัวเจ้าปงดีสาเปตุยอายงโกพันสายแต่เนียเพียงจอยยาสาโกพับเพียงอังสวยสังยาสิจันทัดดีอับปันพิดีทุนาสรุปอันเลสามีเพียงชีชาตัวอาจารย์ดีจอยยาที่กงพิสิเนปัตยุยเวดูต้องสวยดูรสสินสารีชีดีตัวมโห เดี๋ยวอ่านสิ่งที่มีอะไรสิ่งที่ทุ่มหัวเดี๋ยวอ่านสิ่งที่มีอะไรสิ่งที่เอชเลมยาโก้พบยาทัดเจนพิธีทุกสารมยาโก้พะเลี้ยงเวจินเจียปอดมีสรุปที่มีเพียงน้าทัศน์และพบยาทัดดีมากาและจะรอเวียร์รอมนิดเดียวทุ่มหัวยามจะมีเวียร์มีหูส่งพิลาดูอัจวะกงพิสิเนปัตตาโตอัติเซเอชเลมยาเนเวียร์ยูเอสัญญาแลนยูจะมีพิธีสกับเบียวฮอบเบียวตุมยาอันเนเน เสมอจะไล่ตีเนตเบียเนี่ยไปได้อายุดีไม่มีอภัยตัวยาวชินเดียบหูไม่อยู่จะจัดดีเสียงอากาศลุ่มยาดีเต้จะละสาดเวเต้อาแล้วยุ่ยชิชูจ้าเจอาเกะแค่จ้าเจไม่ตัวโตเต้งกูดาจีนมีเนตเลยจะอุดยาวเชียงอีอัจฉริยะกามูเต้ปอนายพี่พี่ว่าว่าชิมีมหัพเป้ต้องยอมยาวพี่เนนายดีไปได้แทนเวเต้ปัสกาเปียวมีเลหูสามเมียนาเซนเนตุมยาชิตะเกตุ ไทมิลาซานเน่ชอบทานยาดูเรื่อยอันยาพิเศษมีทุกเจ้าอพยพออกไปยังเชนูกาเส้นเอาไหนชีตอยาดีลูซูลูเอพีดีลูซูลูเอโกไปแต่พี่อาจะคู่เรียดเอาอายุนายซูซี่เปียมิฮูไม่สูเลยชีจัดดีลูซูลูเอดีฮูดอกงจวนโกไปแต่ดีฮูดอกงจวนพี่ลาอาไอเย่เลี้ยงเอามิฮูสูโลจินพีดีลูซูลูเอโกไปแต่พี่อังพิโลยาด้วย ทุ่มหัวเส้นเอาชีลุ่มยาอีอายงโกเต้นทนายสุซานมีอังสุซี่ยานัยอพยพอหอตมามยาอันยาพิโลเลชีดีนี่มาชีวันซาโตอตองนงจะคูพิเศษอันยาเสวยในยาดีปุบุนเนียพิพิจะคูทุ่มหัวอันยาพิโลในยาดีฮาตาปมเนียจะคูกูซาดีโรนิโอสุดอสกาจะคงพิเศษไม่ใช่สกาสุดีเอชัยมาจุนซีเลอตโลแท้ตัวพิจารณาตอนนี้พิธี เกี่ยวกับเดนิเบรต้าจ้ามีตัวมีบอลสั่นเหมือนมูชิจ้าพบยาในดีเสวยสาวเป๋อเจ้าเช่จะส่งที่อาชีพมีสุบากาเช่นเช่าโก้เพื่อหาเพียวส่วนจีนเพียงอาซาชีเดนีอุปมาเตอาจะเซ็นเซียนตาหูเช่นแม่ชาวดอมิวเดมิวชิเบรต้าเช่นนายจ้าอย่างหลอดอลูจิมิมยาคัมยาลูจิมิมยาเน่จะโนฮาอาคุมาซาทุยจาระมันเมย์จะเกี่ยวกับจันโนรุฮาจะเซ็นหนุ่มหัวจาวาบุจันทาอุปฮา ที่มีด้านศึกษาที่มีมาเมื่อปีที่อาศัยจังมาเสนาองค์เกราบะอันนี้เราจะกระตุ้ยอาศัยอาหมู่นั้นพิจารณาคุยกับกูอย่างในวิธีการแบบหูยอาศัยที่ไม่ใช่สกัดสุไลไหนมากะประเดี๋ยวที่เต้อาอาจารย์จังจังอันนี้วิธีการที่ยศเยี่ยมดีอาเพื่อเสกวิชาจะมีพิธีเชื่อกับพิจารณาตัวมีอีสกัดนี้ศึกษาอยู่วะนั่นมาคง แต่เช้ามาสกับพี่ตาลีชิดูกะไปได้อีอายุดีอาสัวปกุพี่ตาเกิดสกัดรู้เรื่องอายุอันมีจันทร์อยู่มีพี่ดีท
ผู้อายุเต็มแขนกูเปล่าเลยอาจจะอาการตรงนี้มาสักครั้งปกก็เปล่าสุดท้ายที่อาจจะมีอะไรสักเรื่องเลยสักครั้งก็ส่วนใหญ่นี่แหละเป็นเพียงที่แต่นี่อาจจะสุดท้ายตัวอายุอันเป็นสักก็เก่าไปมีเช่นมาชินังเป็นเพียงที่แต่ตรงที่อาจจะอุจจาระสิ่งหอบเยาว์จะต้องเป็นมีผิดปากกาลุงมีอะไรสักก็ยังส่วนใหญ่ไม่ใช่จริงสิ่งนี้สักสุดท้ายเปล่าสุดท้ายก็มีมีเช่นอายุกูเปล่ายาวชีลาสิอาจจะอาถ้ากูเปล่าอย่างนั้นก็ เขาเปล่าว่าจะกูลองอาจจะมิมิกาไต้หวันสุดที่ไปอะไรชาวเปมีไอ้สาวบ้าเขาเปล่าว่ามีด้วยจ้าจีเลยมาดอน้าสาวเขาเปล่าดูดีมิมิเชื่อมาเปล่าแกดูอารมณ์อีสักก้าก็มิมิอีสักก้านี่เรื่องต่อไปแต่พอท่ากันยืนรู้ก็จะคู่เจนเจนชอบพบยาเลยมิมิอีช่องตรงนั้นจะมีอาเพียงเขาเปล่าว่าจะกูลองก็ตีแต่ลาป้าสัวนี่ก็ชอบไปไหนเลยชีวิตดี สิ่งนี้เสียกางดูมีเอ้เอ้โอ้ป่าเลยซาดีสกุลมีก็ล้วนว่าช่างชาวบ้าแต่ที่เป็นชีดีทุกสกุลมีก็ต้องสวยจริงๆเพราะแต่อีสิ่งเหมือนจะมุกอยู่บ้านเจดีมิมิสก้าอีเอเชอฮงก็ต้องสั่งตัวเจดีมาเพื่อจะเพื่อเนี่ยสิ่งแม้แต่ลูกเบี้ยจะมีไปต่อขามาไม่พูดเล่าบ้านเนี่ยมาจ่ายยาต่อสก้าก็น่าท้องเนี่ยจริงแล้ว ปริตาเสียงเดียวอายามิชิอาการของอุจจาระปีบีอาเพื่อนโซเจเน่นิกงโชจินแต่งกูแต่งปริตาเน่ไม่ใช่ปีบีปริตาอาแต่งกูอายุสั่งลาอาผิวโลบินาด้วยแต่เบื้องที่อธิการจ้างยาโกอาซาผิวยาลามิเหตุจ้างยาเน่สั่งเลนดีแต่งมีแต่งอยู่ซาแต่งยาดีจัดดูโกมาเบื้องมีเชื่อว่าปริตาดูอีอามิอาจารย์ยังต้องทำมีบุหรี่เหตุจ้างยาเน่สั่งยี ปริตาอีอเมียนดีเชนเลนดีแต่เนี่ยเดตบอร์เรพิทิฮุยดอลละกันทุ่มหอปริตาดีทุกเกษานีสั่งเลี้ยงยูเชียดีจ้าดอเมียมิชิฮุยดอลละกันยูซายาดีสุเลียแต่เนี่ยไม่มีเปลือยยาโกไม่มีสิ่งใจเปลือยชาลาเจน่าพิทิโตโตเนมัดเจปริตาเนี่ยสั่งเชิงกวนเลนิเจจินตงยันนิบิฮะอาเกยูปริตาไนเชียนจ้าอย่างนี้สั่งเลี้ยง ใครมาดอเมียดีอาชีเนบีเชื่อเมียนดีเต็มที่มีดีอเมียเน่กวนเลนดีตัวมหอเต็มเน่ปริตาดูดีสั่งจิมเป้อเนชานายชินิจัดดีสุบาดูเต็มเน่เชื่อว่าเย็นเจ้าอย่างเน่สั่งเลนดีอเมียสุโรยอเมียเพียงสัตย์ยามีทูน่าปริตาอาสั่งจิมยิ่งคงยามีเอาสิเวทูมีกูควรจะสิบแปดยามีทูมีนายอาการดอเอช แต่ว่าเจ้าดอกเฉยมีกูเชื่อเอาเปียยามีทูน่าทูมีนายอันนี้ดอกเฉยแต่ว่าไม่เจ้าดอกเฉยมีดูสิ่งที่กูพบเปียยามีจะขมยารู้อยู่ซะขมยารู้อยู่ซะหาไอ้ลูกมาอยู่ในเรือหุยเปียยามเขาไม่มีบาดาเปียตนาจะคู่กูสิ่งที่วิบันหามีเพียงเตรียมเปียตัวยานาพิธีไม่มีเนี่ยสั่งจิ้งกูเลยในที่ไปแต่เอ็มีทูมาเขาเอ็มยานาเลยและขันลาดีเอ็มยิ่งกู ทุกเกิดวิบันสิ่งไรบินาไม่มีการแม้กันที่หูและการการสื่อทางดอเอ็มยิ่งกูจะเสียเช่นลินจิบยาตัวยามีทุกอาคาปริตาเซนัยเต็มดีและกังนุนีสั่งจิมเป้กวนเลนิบีทุกกวนเลดอเต็มยิ่งกูและกังนุนละขันละอ่างใช้ตัวนี้ดีกูไม่มีมาเป้ตัวมหอาการทำมันไม่ตัวมหอเปลี่ยนแล้วยิ่งกูรู้สึกไม่เพียบบ่เป้ยิ่งเจ้าอย่างนี้สั่งลินวีเต็มดีและกังนุนจะปูยีเตะจากการน่าสัว สิ่งสิ่งของท่าดูพิธีคุยได้ลิซ่ายงจีสิพิบบอกว่าแต่อยู่ซาเปโตเต็งโยไล่ปลาลาจาริมีเนี่ยมันเนี่ยอาจจะละใครมาบุหรี่เขาเปล่าจะดูอีอดีตก็จะอยู่ดีอาจจะละพิธีอาจจะละที่หูดออ้ออิงกันเลยนะอาจจะกันเลยเขาเปล่าจะเองกูที่สาวยาดีไม่ใช่นี่เรื่องสกามยาเชื่อใจปองดูภาษามยาซาดีรู้มาอาจจะละเองกู มองมันเชิดตาดีอพยพเองเส้นทางมีอะไรพอดีแต่เขาเปล่าจะเทรดเพราะแต่ไม่ติดต่อตัวมาเขาทำไมไม่พิจารณาอาจจะเลี้ยงเทรดไปไหนยามีเห็นเชิดเลี้ยงก็ที่จะมันกันอยู่จะมุ่งสุดต่อเชิดเลี้ยงพี่ยามีทุกอย่างเห็นเชิดเลี้ยงดีแต่ยังสุดต่อยืดจากกูพอสั่งไหนต่อใครมาเอาอาถรรพ์อยู่ต่อเชิดเลี้ยงพี่ยามีอาจจะเลี้ยงใครใครมามาบาลีแต่เขาเปล่าจะดี จะอยู่เปล่าก็ชินในพินิมิอาจจะอันนี้ตารางมาบ้าไปอพยพจะดี
当真一面，小表达了白虎没拆拆的里面，推着好表他妈搞一转，一转中呢，白送叶青留到来，他们阿平拆拆来在表达里，留一面一天精力去加压，一拆来白送开门呢，安稳关家当帅的一个，一出的表立即没留白的，那么多，一拆来面个三年的家四千点三千，为出三两的保准，一出一拆。Climate Sura Shijang, Amya Diyami. Brita Go, Swang in Kosang Nai Di, Hopya Jada Nui Le, Wichu Kong Tabo Gedo, Brita Se Lo Shayazo, Baby Go, Milo Le Aumi, Hopya Jadu, Ayon Win Mizo, Ato Jai Baan Shidi. Jindo Shia Adwa, Dinla Te Shi, Atala Miago, Sane Jaja, Sizin Nia Tata Bulodi. Majija Lado, Atala Nyamya, Dame, Ato Ata, Wiman Tamiapi, Asapyoga.电话录到，张翠这两下多么好，立刻空话嘛，一起加呀咪。头脑么啥卡，半月出家一把刀，开马刀一千两面，半月边边刀，边瞄边铲刀，细细切，尾板切，头脑切面片，这神经，都在中间端呀咪。出将刀，一表二号的马高面着地，不一得急这苦劳，谁爱用面一路一面。边片楼下个咪咪哥哥，阿苏米亚罗贝，好表都加来多。阿年不阿三亚么西贝，来把米拉加亚阿边，尼玛拉多阿臭臭多，边边暖山西家的。那么哩，阿臭臭班苏亚奈，好表在宅内，阿臭臭西地户苏个多嘞，好表在阿苗沙个来月，阿臭臭伊蹦得人的阿苗苗怪别的，没上沙灰，弄沙灰，狗苗伢拉沙灰，沙的。一年年表表现现半秒内，现在阿刚中多么好，不一定不爱家中别弄的，可表姐伊一撮车撇撇，阿苏谁呀？肩膀的高木尼是为半秒内幕，高木尼一切干呢，一切呢呢失联于谁呀？前面没地铁的，出家外面快到深夜时呀 ，grab 多么好，今年的这个哥哥观察表叔来前的，可表姐伊一撮车撇的。后年就不一定啊，追求单张面前的，面对前面个，一面上来要保护，得三度路啊，张素琴，面对张素杰个，面对你也能送茶叶么别来，面对漂亮也面个，也是咱别来前路片，留住是一位外面，人家这个这样一位面来，一瞅这边片的，好表姐个，这身边这身，面对你好多三姑娘，细心变心也来。前途没中意到好表姐中意的娃娃哥，他的表妹个，等着要不耍，心情也变味。这边好表姐这苦的，谁能你牛婆罗阿贝的，帮他人一秋山扎那屋来罗的。晚年回一看那苗准，他到这苦这里参与表叔米爸个，好表姐以你牛母别来的。这看不一定以阿勇哥苏金面的母阿林的嘞，别还要罗的。这阿朱好表姐这苦准，阿这个阿片。一切阿只个表面是话多，一切第一个表演，因一切天下阿大了个上帝报名个，心里阿个好表姐只个容易，一切在话了，一切有面是话个，好表姐伊一秋沙表面撇的，一秋沙表脸，好表露言无地界内，先无地界都不少秘密，就叫委婉表述这都的嘞，报名阿准每每表快到阿里面，就叫一切人面。表母娘帮助白沙，大了干呢，一手阿妹顾客家面个，细心内样差个，好表姐的也容易，你女面的一撮沙扎木提骨头，一切片三处个露珠不少，比露也白的。那么俺不一定没家钱的，是干没有，没来没上的表叔也的一卡。好表的妈的，不一定以六口二八个，六岁的是干没有去，阿妹表母奶奶呗。不一定在阿面来表你哩，无上都没骗人的，不一定能没说骗断人的，人家偏偏啥都来骗断人的。就像过完用季节，开门个许多好表的嘛刚来没，不一定没家路到，连么看路到是看面过来，一看阿老说表现的利息的，慢着慢的，不一定连么看见收到是看没有，甚至是看表的嘛都要以一些一对过。不一定那么看见的是干么？明明老天，阿阿明明表叔来的好多，
อาจจะก็อาการเพี้ยยุ่ยช้าหน่อยจวนยิ่งเลยมาดอเสียดมาดีเสียกาจีก็พยายามใส่ไปแต่แก่ตัวอ๋อเบียดมากันดีเลยข้าที่ตัวอเมริกาก็ตะการเอาอยู่ไปยังอาทุยาจะสมัยพี่ดีแต่นี่สุยาเลยปริตาอาพยายามเนี่ยพยายามก็เสียกาจีก็ใจจวนจีเพี้ยอายุอาสาเลยมาไม่เวทนาก็กูตาเป็นจีมีพี่ดีตัวต่อปริตาเนี่ยพยายามน่าเลยมูกำลังในตัวมีย ลูรูอีจีนยูมูคันเนียดีกังซอมยากะแต่ข้าใจยังพยายามมากูเว่ซีกาจีแต่ใจช่วยเลยชิจาดีทูดูใจช่วยยานายเอาเมียนเอาแต่ละงามยานเลยชิบาดีอุปมาผู้ช่วยอังสังกาอากูเชิงอาซาบีขมยารูเต้าเจนุปิญญาบุตรบิฮูพยาชาลัยดีอะค่ะปริตาการ์ดอดามาช่วยยามยามะกาเจนะอายาจวาและเขาอวาปิเกจาดีทูดูผู้ช่วยอังสังลาลูรู จริงยมุมาแค่ไหมตัวเดียวจะที่จะทำอยู่เบี้ยวมีบ้างก็ตัวเบี้ยวดีมีเงียบเป็นมันดีส่งเนาะแต่ชีเดนี่นายไงกี่สาจงตัวไหนดีทูเจ้าปริตาไม่ใช่มันในตัดที่สกามิวแต่แกรู้อะไรอะค่ะมาเบี้ยววะเบี้ยวเลยแต่ดีเนี่ยเบี้ยววะน่าขันดาวตะกาพงยุเบี้ยววะหูใจจงเลยดีนั่นมาช้าเชียร์มีเนียกูดีบ้างไม่มีหอบเบี้ยวจะช่วยใจตัวเช้าปีส่งเลย อันนี้ส่งนิกงช่วยมีก็ตัดดีพี่วะปริตาอีแล้วเขาแต่งจ้าอาเชนจ้าค่ะใส่ยูสก้าเจ้าเชมในวันนี้อากงส่งอาจจะส่งอาเชแล้วเขาเอาวาดแต่ไม่ใช่มีเชนเลยเชนอะไรเชมเพียปริตาดีแต่อาตาตาพี่ใจแค่มีจะช่วยลุงยามาเจ้าเจ้าในนิกงไม่ชอบนะน้าส่งจะเช่าเจมยาบีเจ้าน้องนิกงชอบบารมีเจ้าน้องนิกงชอบบารมีน้าส่งสก้าตะคงพี่เพื่อนพี่วะ สาธิตสกามยาเพียงเมียจ่ายยังแข็งก้าโยนยิ่งลาบีเพียต่อปริดาอ่ะเสียเพียแต่แท้เพียอ่างในเส้นนี้จะจ่ายดีแต่ช่วยลุงยามานิคงสก้าสวยนายาเวตอนนี้กิจกรรมแบบนี้ไหมอาศัยวันงานเบี้ยดีสกามยาบ้าไปชาเลก้าแต่เชิดเลียเบี้ยนี้จะดีทูตูนิคงไปเนียมาจ่ายดีอ่ะค่ะชีวันก้ากังทากันดีมีอาเป็นเปียตัวจะดีทูเจ้าพอเบี้ยจะโกเป็นสิ่งที่อ่ะค่ะนะ นั่นหมายถึงช่วยใจตัวยาวไปอาจจะเอ็นเอ็นเนี่ยจะมาเวนิคงช่วยสิ่งที่ท่านดีทุกปีนี่นิคงช่วยสกาโกเลยอาทิตย์ละประมาณสองพันสินสารช่วยเช็คไปลดจะมาทางไหนอากงส่งพิบไปดีสกาเปียวอาจจะลูรอดีอาจจะเดินเลยสกาจะสมัยพิบดีทุกตัวสกาจะดูได้อาเปียวจะไปกูมาส่งนายสกาเปียวยานาย มิมิอาจจะไปตัวยาวสกาลมียาโกเนียจะจ้าต้องสวยจะปูโรดีน้าทั้งดูอีเส้นนั่งโกเต็งจงสวยเนี่ยจะปูเลยโรดีทูเจ้าสกาเปียวเช่นดีอาจจะเป็นยาจะกูพี่ดีจะช่วยต่อดูโรดีอาวุธสังกังอีทูต่ออาวุธสังกังนั้นสกาเปียวกำมือพี่ไหนมิมิสูโรดอาจจะไปตัวยาวที่จะมันกันต่อสกาลมียาซีเลียวต่ออุปมาอุปมายาเมีย แต่จะเสียสกายอาจจะไปก็เลยเนี่ยปอนเนื้อใจดีเลยอยู่เลยเดย์กูในแฮมเปอร์โนเพียแต่ยุบพอไปไหนมาด้าสกายเปลี่ยนเปลี่ยนไหนมาดีอาการเช่นปีเปลี่ยนเอาแต่ยุบพอเช่นอาจจะปริตาหนิงเวอเอาแล้วเช่นดีสกายเปลี่ยนตัวมาเมียอาจจะเป็นมุจิเดียเป็นพี่ดีแต่ช่วยลุงเมียดีอาการน่าเวเน่มาตั้งสายดีสกายเมียก็เชื่อเหลือสาวเปลี่ยนเพียปริตาอีเช่นก็พยองที่จะดี แต่ช่วงสิ้นวันมีอะไรสกัดเจ้าเสียดูมีเจ้าสิ้นวันจริงลงตาเดียวแต่ช้าดูมีเจ้ามาจังก้าวเนี่ยงามมีอะไรไปสิ่งใดมีอยู่อะไรก็ได้ลุลุนัยมีอะไรใส่หน้าบุรีนัยสกัดท้าเบียดดีสกัดเจ้าเสียดูลูจีจะช่วยเลยสิ่งใดแล้วก็โน้สิ่งใดจะคุยดีต่อเยี่ยมมาเสียมาเจ้าเช่นพี่ดีหายไปยังมาช่วงนั้นจงนั้นลุมีอาจารย์แล้วก็โน้ก็ลุซังก็ลูกค้า เนี่ยเด็กก็วิ่งไปเปลี่ยนเพียงจะต่อลูรูเช่นแบบพี่ลาดีแล้วก็โน้ช่วยเจ้าแม่มานั่นหมายถึงแล้วก็โน้อีอาการน่าเบื่อเลยที่อาจารย์เนี่ยแสดงวิบย้อนเสียทุกจ้าต่ออาจจะจะส่งเดียมาชี้เจนนั่นหมายถึงหอบย้อนอาจจะจดจำเป็นเสมอมาชี้เจนเนี่ยปริตาอาจจะเสวนสาวไปยาตัวมาหอบอาจจะพิเศษอาจารย์ลุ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 มาชี้ไปสกัดท่ามาเปลี่ยนหูยน้ำไม่เลยเจนอเป็นพี่ดี แล้วก็พวกกูมีอีมาเอาเมียมุกบอดเรนเอเชกันก็เอาเมียดอเปียวเอาหอดมามียาพี่โลดมียาอันนี้เนี่ยแต่งงานสามียาช่วยอยู่ยาชินาดี
เบียวอ๋อก้าวหน้ามาอันนี้เนี่ยเลี้ยงสิบูจ่ายมีดูโรดีโจทย์เป็นเสมอไม่ใช่เว้ยตัวมาหกเบียวเสียอาจารย์อาจารย์เล่ใครๆรู้ไม่ใช่เว้ยมาเบียวให้หูดอาจารย์กูน่าทั้งเลยใช่ดิตัวดออาจารย์เล่เมียกูเส้นเงินสาวไปพี่อ่ะซีซินเดียเสียมีหูดออาจารย์จุ่มกูป่อยเลยใช่จ้าดิเนี่ยมาดิอาจารย์เล่ตัดตัดดิคงยังมีอะไรพี่ดิอาจารย์เล่ดิหอบเบียวใจอีอดีตข้าเจ้ากันจอยอยู่พี่จ้า อาจารย์เล่าเมียกูสนิทจ้าซีซีเนียชาติจิมพีหอบเบียวจะนายอัตโตเทจักคูพี่ปอลาซีจ้าอาการคนนี้พบยากันบีพีดีตัวดออาจารย์เล่าเมียกูอาจารย์เดียดายเชื่อใจอยู่ไหมยะอาญาอาจารย์ปริตากูทบีอยู่ไหมยะอาจารย์เล่าดีดีกูอัตโตเอียงเจ้าป้าอาปวดใจตั้งเสียไปยามีนั่งกูมูลาแทบเพื่อนเบียวปอบเลยละอาโมเมนต์เชิดตาไปยามีพอเบียวทะเลสุดดีแทบเป็นรูเบียวทะเลสุดดอ อาจารย์ก็ป่วยเอเยจิติหูเปลี่ยนสีใจยาอีดีมาสก้าเปลี่ยนสุยานัยอาจารย์เป็นยาเอเยจิปงโกพบยาเจมพีดีเยนจะเป็นยาโกลุลเนมียาลีลายินสีป่วยเจ้าเพื่อนเจ้าจวนเชนจัดดีลานันดีลีลายันนี่เลียมยาโกชีวะแค่หนึ่งพบยาบีพีดีจวนยาลาบิสุดีอาคาอายุอาซาตัวมหัศจรรย์มีเดียโกไม่มีน่าเลยเดลูตัวเดบาลเลยน่าเลยละอ้าเสบไปเปลี่ยนสุดจะลาดี สก้าอะไรงามยังอุบมาอุบมาเนี่ยคงอาชีพเด็กสกลมียาโกอัตเตอร์ดาวส่งเนียมยานายอาชีพเอาส่งยุ่ยเช่ตรงนู้นตลาดดิเลี้ยวเลยได้เนี่ยให้แบบมีมังโลโกอาจารย์พิจารณ์เนี่ยไล่แพ้เอาไว้เอาไว้เอาตรงนู้นแล้วสั่งอะไรจ้าดิอาจารย์เล่ากงจังโกหอบยาจะกงจับพี่อาแผ่นดีทั่วโลกในลาดินั่นมันเนี่ยปริตาเซียนสีด้วย มียาวเทียนลาอังเปียวสุจินวิดีโอมาพอลงเวจินยาดูโกน่าท้าวูจามีตุสกาโกน่าใส่อาถรรพ์ยงเพียงพอลงเวจินชีปริตาโดยเอเชนีพอลงตมารุยอโมยาแล้วเราใส่พอลงเวดีมีดีเนียนายชินีมีซาดีดูมาอาซาพอลงเวจะคุลงอีชูเก่งโกมียาวมันซาหนังจายาปีนันเนจายพอลงเวมียาเจ็บบาดเจ็บส่วนเลยเนชีพอลงวัดนาอุมยามา วิดีโอมาเจนยาจักโกพอลงเวทไปจีนียาตะลาวเป็นแม่แม่หมอน่าท้าวเลยชี้จ้าดีอีดีมาปริตาเสจจุนมียาวเทียนลาชียงดีเปียวสูนายมองตาละกาดีอพีดีจะชูจะชูพวกกุมยาสุเลยยูเชนสกาจีบีแล้วก็ยูเชนโกเคซีจุนจ้าเซเลียวเตียวสังลุยอโมยาเมียบามาจังยูเชนจีนียาตะลาวนี้บ้าเซ็งเวนซาวเปียวเปียวเปียวหนังจ้าดีอเปย์จังนี้ อาสัวพอลงเวจินยาดูเนยยูเชนเปลี่ยนเบลดาดูโรนาอูด้วยตรงนี้ดอเอเยเชียมาชิจัดดีแล้วก็โนมานั่นมาเจมิมิเปลี่ยนเนยดีอาจารย์ยาโกจวนเจน่าเลยเจนั่นมาเนยยี่อาจารย์ยาโกพบยาดีสกลมียาเปลี่ยนสงกลงเจนั่นมาดอเปลี่ยนยาดอเอเลเชียชิจินเนยนั่นมาเลยเสียชาติแต่เดนอพีดีเจเอเชียพีดีอาจารย์ยาสุดีมาอาจารย์ละพีดี อาจารย์เนี่ยปัตยุยเชื่อว่าหน่วยอาจารย์มีเปลี่ยนไปบีต้องเชื่อพี่ดีเลเจนเนี่ยสั่งเลยเว้ยเชื่อแค่หน่วยอาจารย์เนี่ยชัดเจนเลยเปลี่ยนไปบีเนี่ยเชื่อสกุลว่าอะไรสกุลจะว่าดูดีอาจารย์อยากเดียกูดีจ้ามันกันเปลี่ยนไหนดีเปลี่ยนส่งวิชาอ่ะเปลี่ยนส่งไหนดีทุกเปลี่ยนสกุลอีอันนั้นจะไปกูเปลี่ยนเปลี่ยนอภิพภกเลยดูเนี่ยปีนี้ดาวบ้าเปลี่ยนไหนดี โทรเจ้าหน้าท้าวดูไปได้อีสิอายุไหนเช่นชาปีเป็นสามียังลาอ้าวเปลี่ยนในดูดูพี่โลกาว่าหาได้เจอว่าอ้าวสิบุรีลาบุโรดีเช่นจ้าสายาเดนดีนี่แหละที่ชกูอาการในจวนพบยาทาดีเลยเช่าสายาชาดันเจสกับเปลี่ยนนายมิมิสกับกูมิมิโกรันสายาชาดันยาลูอาจังอาจูเปลี่ยนเสียงลูไปโทรต่อสายาชาดันเนี่ยที่อาการไหนสายาอย่างอเมโนปอมโมแลนเซนโนจ้า ลาดเจ้าเปล่าเมียวต่อสกลงเนี่ยอาจจะมีโนอุนเอาจุ่มมาจะตื่นตัวสีจ้าลาดเจ้ากูเลยอันนี้อันนั้นตรีพิวเดมาดีเชื่อว่าพี่ตาหมูพี่ตาตาเปล่าวะพี่ตาตาเปล่าวะอาชีพอาชีพเปล่าวะผู้ชายสายมีกูเมียกูแต่น่าท้าบุตรมหัศล์เชื่อว่าพี่ตาเจนสายอาท่าตันเจนเนี่ยมีมีสกับอาบอมีมียองจิมุสิเจนโอโก้จุยอะไรมีไม่ยิ้มไม่ยาไม่ตีใจเนี่ย ตัวเราก็สิ่งที่ยังไม่ยาเชื่อว่าพี่ตาท่าตันต่อสกัดพี่ตากูแบบว่าเอาสวยสังเต็มด้วยในมีพี่ดี
Akango, Sagabio han, a mew mew. Sagabio, chinsalumyama, Mimiro nida di, a ho of yoga, boko do ui, Sagabio so hango, tuba, bioso bibaga. A dreadon shido, breda do, shamiga, shesia pietadi. Topi, do the bar hamba and die, Lailoya di aka, bimiko go win, the bawa a die, Lululele, bioso the ghetto, take a name a jabe, she daddy. Tota, a council losa anima. Nemati. Mimi Bingo the Wawa a die, Biowa, Nemani, Mimi the Wawa, Biohan so handy, outdrain, salapo yami, Sagabio so handsome a mule and air, Midi a mule's outdrain, a joe windy hoodigo, a gay camp man's hour, Tuna Nemato, Mimi Bioso and Shidi, Joyen Jamiago, Pupin Peshabi, Mimi e Gauno Yachimia, Bomo, Pimpu to the Lazian, Legion Biba, To a car, then e Bingo the Wawa. Nago mula a swansam yane, yoni do, sakapio so hantaku, a tana jazo ha yashi lavalemi. Luta uni da uja, maduni di sakapio so hai, miago, opa a die, a muosa, quaja yashi nani. Namate, prepare pio han, the dodo pio so han. No sha alunda do, sakako, terrasa, mayena, pioda do mio e, pio so han pity. Dodo, do e a ye tima. อาตัจฉินาภิ่ยด้วยตุนายทุรุจาจามัตตาเสียไม่ใช่บาสึกุสิกันเลยสันติมูไม่ใช่ผิดอ่ะดิโตเพียงหอบยอจาอะตรสนิจาดอโจติเพียงสิมูမျိုးเลยเกเมดะดิบะเลบะเลตะมาญาดิญาดออาภิ่ยมวยอ่ะบาสกาญาดูสกาดอตุญาผิดจาดิละกาวโนดิต่ามันอาภิ่ยทะเมซายีตอสกาอะละวาตะละวาสกาญาโกชีปะมวยอ๋อเปียงสุรุชีจาดิ อาจารย์อยากจะพูดข้าวเส้นจะไปบีเปลี่ยนเลยเอชไม่ใช่ไหมก็ควรงี้นะเปลี่ยนไหนจะดีเส้นเสียจะช่วยลุงยามาสกัดตัวจริงแต่แต่พี่ไม่เชื่อจีชัวร์จีลูจีต่อละก้าวลงเงาเต็มเพย์ข้าวส่องต่อละก้าวอะไรอะไรแต่ซาไหนไงข้าวส่องเดียวต่อละก้าวพี่ลาได้จะดีอายะเทชีตามันสกัดวายมีอะไรมุยิ่งไปเลยไปเลยแต่มามีอะไรสกัดวายจวนอุ้งส่องส่วนนี้ดูอ่ะพี่จุยอะไรดี สิ่งสิ่งหลังบ่กุมยามาชาวจันทร์จมูกเอชิกันชีบีพี่ยาเย่ชิกันเว่ยอุณาเย่ด้วยทั้งหลังปังซาบีในมากาสกับเบลตัดละเอชละไขมาดีสกับเบลตมากาวเดียวพี่ลานายไม่ดีเนี่ยมันนี่จงสั่งจงสั่งเบลฮันสกับเบลฮอบเบลนิมยาโกลีลาจีสันนิจจาลีจ้าจีมีชีเว่ยเส้นบ่ได้จ้าดีฮอซาเบลซาลูดิโชอีฮันจะมีพี่ดี แต่ช่วงนี้สกับเบลแต่ดอกจันยาลาดีทีแล้วก็อาจารย์เบลได้จัดดีโอเคเอ้ฮูริจโนอาซาดีเพียงสกับจะคงเบลมีอีแล้วถึงลิงอาจินดาเชียกาสกับลงด้วยพันสมมติโลซาจาวาวาเพียงนี้จัดดีสกับเบลหันส่วนมีอารมณ์ในด้วยอันยันโซเอชอยอนโซเบลหันอยู่พี่ดีกูสุยามี สาโกอัตตันทรัพย์ดอลิจิงอันยาว่าจะดูดูเปลี่ยนเปลี่ยนเปลี่ยนข้าตัวตัวเปลี่ยนดีลิจิงอันยาสวยสวยเมียเมียเช่นอยู่ผิวโลกใบมาดาสกาโกตัวละเช่นจ้าสวาเปลี่ยนสูตรละมีพี่ดีเนี่ยมาดอลิจิโมจิตัวมาฮอปามาทีเปลี่ยนสกาเปลี่ยนดูอีให้เห็นจิมาวงปอลินดีสกาเปลี่ยนจะมีพี่ดีสกาลงจิจิตรงดีเจน่ามองละลูดีและดีละมองแดนดี จะน้องหูมาเปลี่ยวเจ้าหูตรงดีจะขาดยานาสกับเปลี่ยวดูอีมิมิโกโก้เอเทนจิลูน้องฮังโก้เช่นเช่นชาชามียาดดีทุกตัวที่เปลี่ยวให้มิวเรนเล่ที่อยากหูมียาสวาชีดีที่ปงซามิวห้อยเปลี่ยวเองเอเตนเอเวนเอซีเอียวมียาจวนข้างสองพิลาดูเรนเล่ชีดีแต่ช่วงสุดเลยนั่งเงาจีเกมียาเป็นพิจารณาดีและดีละมองดังกาเจน่ามองเราลูกชิงโก้เชื่อวันจริง เสียชัดแต่จริงเจ้าจะไปแต่จริงหูอเมียก็อยู่ซาลิชีดีลูรูข้างสานุอีเอ็งก็ยังหูเลยจะช่วยก็ไม่อยู่จ้าดีอีปงซามิวเพียงสกับเบลตูดูมามิมิโกโก้อัตชินจิลงจาวพี่ยายาดีสกัลลงอัตโนนี่ให้เป็นจะช่วยก็เทนเทนเชื่อชาไปไหนมากาเปรย์เตอีลิซามูโก้ขยับไปเปรย์เตโก้อ้อซาลามูนัยด้อสกับเบลกางดมาเดียวพี่ลานายไม่ดีนั่นมาลีข้างซ้ายจะมาบ้า อาจารย์เนี่ยไม่ใช่ที่เปลี่ยนยันอาโมยามาบ้าเชื่อละอโมยามาบ้า
Say that the mule, nebazwa, Sagab yodaja to miashidi. The chuma, same or dasa, Takanajaja, Mabioda di, Mabioya di jami, pibi. A domyamia mamu, lag out a die, Biochin banijin pidi. Say lochamu nebadi, it is a sap, bingo the bawago pobiadi, lag another cuhule, so nidi. Lag on Sagab yo hamuma, Bopwe luci, a sea wind mildre, and wing with apianinole. Same old dad, hope your yaddy, dear wedding mumirinica, Lalanima, Madino. Pray that, sing him ye, be also ham your pity. Dilly mumyama, Zagago, at the hamper and pay, tap your dear Elizimia, pupil bay and loody. Do the bar, pure daddy, make on yago, take an anja ah, pure san gidini, sa om yareshi, Zaga a chicha yoga. Swinning am yago, the bar wajaja, at the try you, padini. Nemanga, Lilin and that. Dre dre sa sa, pyo so di hem. Li lan do, li na do. Ji che kan na do, pyo han so an myo phi di. Lu dong ne di, saka long ji miya, shi li a do wa jam miya dong li shi di. Ha da saka long miya, pong lu basa miya ba li mi shi. Yi pyo han ma, a da ye ji yin yue, a dre jo a mi, shi dan du lu ji miya a po, da wa wa jya do, saka pyo han de myo phi di. Pyo du yi, di ji li na mu, a jang ya yi, แต่มูชิมูโรเจ้าจิลิโตอะทูเปรตัญญาโกซ้วนซ่องล้วนมูไนลิชีดิโตโตเจ้เปญโตอะทูทูเปรตัญญูรินอีเปียวหันมูเพียงปวยมะจูไน She ga kisa ke do le, do la li miyamu go a li ta do shakku ki dre mu. Yi biyo ha miyo ma daka do miya shi, binya ya sa ya sui nui bai lu, ni ya miyo ma lue yu da cha ni ya miyo na ay emo wino bi. Nama cha, sin jin si le ni, nyin kong wii wan biyo su cha di hen. Si ni miya na ngay da ma miya, a lu da ma gao zao miya, a miya zo dong sui li shi di biyo su ha miyo da miyo pi di. A jau jo a, a ju a jau biya yu biyo di. Ane ene dhone mone biyo di, sibwe tapwe sune ni dhlo pi di. Atu da pien, da zong diya go. Apie ata, wiban so sre di niya miu. Apie ata, pie ting shong cha di niya miu duin, dong sre li chi di. Saka biyo du ma, saka long biyo ni. Ato no, du dang di. Lo sha da jwa do, han pan chi di. Ate bwe ge sa miu, bre da ne di, bwe gale di mu, mi di han pan, mat din dong. Luzi Luweji Madi, Eyama Bweji Dremu, Dibong Zanmiu, Hota Biota Dumyada, Breda Go, Ojo La Aung, Nuswa Naimi, Mimi Luya, Sueko Naimi Piti, Pepeda Madi, Niye Niang Mipo Tato Dango, Du Pien, Jate Jin Tuga, Bongdun Gatere Do, E A Gang Do, Saka Bong Mya Ni, Jaja Leja, Bipi Bin Bin, Biao Su Nain Do, Saka Biota Ma Mya Di, Luru Beida Yi, Seikan Zaza Ni, Adwe Mi Mya Go, Mimi Sei Jai, Nita di bong zang wei ang shai tui nan zuan shi jia di. Nama kong. Biatao biatao biu han. Mimi koko yong ji mu ne du. Zao da du miya yi ma wei me ye han ban da miu pi di. Dong zang da ma ri lo. Da e e da e e ma lo do le. Da zang biu bi xia lai. Da kong biu bi xia lai ni sa tao biu da di. Ti yao do. Biu su ni miu mo ho. Yi bo gu miu ane ni. Sa ga gu a yi ma biya biu da ang li jin bi di di. Ashi bashi, jaja leja, biota do mego miago, a tan trapaching. Biozi mia, pulo bit, dindi. Nemashi, tamagatika lidan, tomaho, pongi dia hodi hen. The chulu miama, pongi dia hodi, a damu. We your boy miama, a damu pin, sakapio roa, hodadi. A dani miama bawe. She liado, saka waja, the shalongo, the chinsu the low, a damu pin, so swinging, biosu lishidi. I hampan miu ma zang ting yin ma gu sa ya shi la di saka piyo hampan miu piya. Lu mu yi nang yi ho piyo mwa miya ni si liyo lai pa jim shi wi. La gong hampan miu piyo bi taba wa cha do piyo hantan miu pi la si yin. Shi ka hampan miya rin po piya ghe do ni miya ata li chin bi ya mi. Nima gu sa ya ni ya san san piyo han. Tu ma ho sa yin si ya ghe han piyo ghe di piyo han. The children yama, saka bio di akarai, a little go, lulam lady, saying ziamia, king and amyago, titi jaja, shupia, pio soli shijadi, lagano e, hobio jamia rain,
跟人家讲，别人你大概都自家表叔喊你家来，超对的，看啥叫内地，谁呀那呀啥的，俺们大家学了嘛几年，好表叫这种，而且俺们家做保卫内地，多多公家是马尾些的，好表叫公家片啊，俺现在啥瑞，俺表阿妈那太婆老爹的，谁把了把，俺这都要表不来老爹的，这边哪趟都不带个，身上那样一拽。 看啥叫林奶奶特别要命，跟人家的户口本、生意是要生生，看啥木没抓，表演也得该多。俺俩在家看啥木该抓，表演也长得比较密。我爸妈没带么算，都给他们也一转，想不回高看的朋友人，自家表演来，今天可把妈留爷爷俺也该弄哈，过来俺也要到了高，谁班谁也要到了高，出来都面皮巴的好的，表面一啥。 今天这个话老妈过来，应该出差多呢。我那么别多，都靠我爷叔叔帮哈，等你也叫起来了。说话个，俺也该弄好多，自家在俺俩的家，看啥地面子也讲水费的。你们这谁？看啥叫给的表叔喊？声音是呀，跟俺奶奶兄弟有抓住车，看啥叫个路面过不远，身上难沾水费的。这条路面嘛，看啥叫给到位置，有些啥地面个？ 这没得改变，想念这家的，多多臭路面嘛，原来是撇的一边。那刚路苗苗过来没，先外出有些面个，没找的啥撇谁，没来上哪撇谁，见面见面吧个。那刚路一，算上也那多，苗把也是没撇的。自家好表演来的，这臭路面嘛，看啥叫该说，碰来表叔这家的，就该是也撇这苦果，哪趟都面，这改变原来就该是撇不啊。 啊，对，是前门表叔那家的，恁那双兄母也将表来人来，阿拉这边哪趟都没，过去啥那些撇步个，干干些面不嘛，看啥来呀啊，表叔那转是家的，一表叔还嘛，不一得过，对差吧，算上来的，好表还得没撇的，多多你也得个那，一年将近表叔你爸个，包罗都可以，但这个看下来的，俺也是呀，看啥叫一算阿哥。 啊，东厂也来，但是两百多，自家一张清清东水烟，得里表妹白的。那么这谁？伢大三位一比表叔烟，这秋波姑娘嘛，伢大三位面对，随随便便，小小说说片啊，自家表叔这都面一片，那么伢的家的，伢大三位一看表面人，自家表弟一看，先搬来的平呢，傻傻白白到自家庙过，心里开门抓，哒哒哒，好大个领导员。 表演的是的，地板庙人跟你跟你两年没呀？声音是呀，跟你那面过，你那边没表演没呀？弟弟领着两月来没皮，照片照到满的庙顶来，一般庙过拉拉的面没见到。伢大三位呢，表到自家的，端了包娃伢的，敲打表娃伢的，迎接婆呀，喜伢的，多多端了包包啊，哈大个领导员表叔伢嘛，隔壁个瞧。 这又该买，匹马当是人家，特地表扬你。照片爱看我这样的，没伢拉倒，不一定没有过病，爱看我肩膀的一张牙膏，一起看看。现在是你为呀，多么好，没打算要给你这苦着哩。这段表叔被那里，好表姐的包月这么些男人给的多，好表都阿来，不一定个包月脸上看没到这样一张水白的。我那件衬衫，看那牛，男人也是用老早白牛个软领。 刘备的内地，本来六六奶，以表叔那片，六七六个面啊，老奶。刘苗的好表表妹，今面个妈个，一个表叔喊的，不一得啊，面上来的没么事的喽，表叔都安奶奶来，弟弟奶奶没把的喽，天涯是奶妹的，那么是呢，阿拉把大喇叭表叔喊，多么好，心里头没准娘呢，是个表叔喊，年年年年，蹦蹦来来呢，阿母要奶耍。 表叔的一喊半娘妈，自家表叔喊半阿龙路一，一起看护送来的。等你表亮脸，一喊半阿妈，公主没出道来，你的表妹人没说，阿妈找亚奶的表叔还没有撇的。阿周的片个，六奶的自家外里面的等着的，一表喊，一起看茶脸，得三样看那外衣，出家家呢，那样你追到表叔还没有撇啊，六阿的路，他们满满切大眼。 没看见那只，伊的家路正那只屋，没中意怪表的，阿苗苗
ပြပြတော့စကားပြောဟန်များထဲမှာချင်းချင်းရှာရှာတွေ့ရသည်တို့ကိုစီစီတင်ပြထားခြင်းဖြစ်သည်ရင်းစကားပြောဟန်များကိုလေးလာမသားကလက်တွေ့ပွားတွင်တွေ့ရသည့်စကားပြောသမားတို့၏ပြောဟန်ဆိုဟန်တို့ကိုဝေဖန်သုံးသပ်ပြီးမကောင်းသည့်များကိုပယ်ကကောင်းသည့်ကိုအတူယူနိုင်ရင်ဘတ်စုံပြေဝသည်စကားပြောကောင်းသမားတယောက်ဖြစ်လာနိုင်မည်သည် အခန်းတစ်စိပရိသတ်ပရိသတ်ကိုပူပူကက်ကက်ထိုင်ခိုင်းမှာအခန်းနဲ့ပရိသတ်အံခိုင်းဖြစ်မိအခန်းနာမျိုးတွင်ဟောပြောရသည့်အခါပရိသတ်သည်ကြစ်ကြစ်လေးလေးဆူဆူစီစီစီသည့်အတွက်ဟောပြောချက်အတွက်ပြပြဝဝအာယုံဝင်တတ်ကြသည်အကယ်၍လူမပြည့်သည့်ခမ်းမကြီးကြီးမျိုးတွင်စကားပြောပါကနောက်ဖက်ရှိပရိသတ်ကိုရှေ့သို့တိုးရွေ့ထိုင်ကြရန် အခမ်းအနားမူမှတဆင်ဖြစ်စေမြစ်တရခံရပေမည်ရှေးဘက်တန်းခမ်းနှင့်ထိုင်ကုန်လူများရှိနေပါကဟောပြောသူနှင့်နားထောင်သူများအကြားစိတ်ပန်းဆိုင်ရာစီးခြားထားသလိုဖြစ်နေတတ်သဖြင့်၎င်းခုံများကိုဖြစ်ပေဖို့လိုပေသည်ပရိသတ်သည်တအူးနှင့်တအူးနီနီကက်ကက်တိုးတိုးဝဲနေရသည့်အခါခန္ဓာကိုယ်များတစုတစည်းတည်းရှိတဲ့ကဲ့သို့စိတ်ပန်းဆိုင်ရာသည်လည်းတစုတစည်းတည်းဖြစ်လာစေရန်လွယ်ကူကြ၏လူကျဲသောအခမ်းမျိုးတွင်
Yanani Padayi Dolagao, Segudea Ajang Yamiago Lagao, Pioso, we went in Yam Pulo Jalia, Hobyotu Abo, a Piawa, Ayamuinsan, I may, she daddy. Lumia, Pichanidi Akanai Mu, Dita, Lulamu Machida Pin, Jaywangali, Pulo Queen Machidobi, Sensei, Hobyo Wesley in Lumia Anini, Layadi, Breda Yedrago, Kamanga, Jimbreda Adra, and Nanga Jimmyadi, Kama Mudri, Akana, Jimba Binanga. A gongsong pi, a cane drain, tangle look, niamashi, niamaya, matayani ya dumia, a cano by nido laga, a canwana lo laga, supion yanili, hobio do a dra, nyaso adamu pinisli ninety. Namane, breta e, nyayi ne, yijamu a say, breta te drain, nyayi a center, a mumushi dumia, bawindadi, the chodumia ma, dasaya, badaya nebedo, dumaho. A dipinya, bahududa nebedrain. Hobbio do tabi, a samadan, now lay jonjin do mia pity. Lagano ma, hobbio do ne, da ujin yin san pioso yabaga, tomaho. A canjin later drain, lunane, jimba di hobbio wemu pibaga. Da cho a chalamiane bada yue, a pin a tan, we ban yin condumia. Hobbio do nene, yin san pishin ya, malagudi do miale, pity. Dodo, jimbo gumiadi, lubrida, a miazo de drain, she knew the canina. Hobbio do a daisy chalamia adra, we ban yin conos em she bay. Hobbio do e, abonisa yin ye, she buya, talkan I maga, the chatumia ni do. Laco owa be ye, talkan la jasame, pity. Denisudo, braida amyazudo e, say daddy. Braida de she, da ujino, duro a, lamuda dot the bobbin, pity. Toja, braida de su night, she di, nay a cindy, she braida de drin body. Nay, a mez only mea e, a sinner, Mishibe. Nay, a nay door, I'll look a meazo e, a saint, Tomaho, Lumiazo e, Pian Yanya, a sell out when she de who, also, Sapinya do de doga, soja body. Nay, a nee do, say that in jamu, a sindy lay, a meazo e, Pian Yanjin, a sinner, me, she baby. Toja, Lou ye join yala lay, braida go, swear sound, see yon yala lay pity. Lumiala de a canai, take magala door, hada de bay. A jay bian miao do, bian long to kulu pibi. Ding ma bian miao la do, ma ting mi la do, saka to kondile. A jay lako oba bizi alo, piladi. Dapan braida di, bo ye, jaja la lili, ding yo lili, swear sang lili pi. Tozao, jima do braida to kugo, a sabai nui, mimi be ba a, mimi ne da da bore pi a, si yong tana molo e. Mimi braida pido abisulinga, mimi lo ya do, dai don. Lotso swinging mo, Kayin or a long hojobby. Namato, braid the bogo, the yami. Do the jimado, braid that cuckoo, Lamo chill and I do pillowaga. Braid that doe, hibuya, the bawago nalea. Let a law, braid that e, sana, the waragulaga. Did she tabulo biddy? Braid that doe, hibuya, the boma, Lulu e, a chill and the boar dying pity. Lojin daddy, Kansa daddy. Jayo daddy, a duco daddy. Not on daddy. That way, Yongji daddy. Senza daddy, a chimpa daddy. A chimpion daddy.
ชีจูยันทุ่มหัวพิจิตรยันลูอัตติบุษงดูโกลิซาตติจินโยลิซาตุเนตัมมุทาโตสันตัสมันชามยาชีจาจาติปริตาอีเฮวยาตบอกุติบีชินีสันจิมากุมาลูมิลีปริตาติเต็มบัตุปายันจวัติจาวิพิติทูนาวเต็นดีลาจโลสุเวเนติปริตาอีคันซาเจสันนาตบอทานีลูลาจังดาชามยาโกติชิจาวิชินคันซาจังดาชามยาโก ตามแม่ปริตาเย็นในจุนชินีดีจะบอกยุ้ยปีปีเปลี่ยนเปลี่ยวไปไหนนี่ปริตาดีลงลงยายาติลูพี่ตัวเบบีแต่ช่วงลุงยามาปริตาอาจจะไล่เบลดีเสมาเป็นเชียร์ยุ้ยแล้วการซาตาวจะใจตัวโตชงชิจะชิมันจะชิดูกาปริตาโกโกซาบิวสกามยาฮอบยอนเนียงเนี่ยมันเจนะมิมิเนี่ยตบอเจแค่จูจานในบีพี่ตัวปริตาอามิมิลอยาแลนจังบอจุนยุ้ย มิมิสิ่งใดจะเล่าเช้าเสียงอาทุสมีพี่ดีนั่นแหละปริตาหูดีขณะมันยิ่งเด็บเสียงอาทุสิ่งที่ปริตาอายุดีเสียงบอชีเต้นทนายตาอันยืดในเลมิฮูจอมทานีปริตาโตอีเสียดีขณะมันยิ่งปริตาดีเต้นทนายอายุสุสานียามาตุโรชีรุ่นจะช้าลุลุช้าจะคุปเพลินชัดเช่นทุกอย่างที่ตัวอายุเปล่าตามีพี่อุปมา พอเปลี่ยนเสียงหมดตัวจังรักเอาพี่แต่พี่ตัวดีสู้บาดูปริตาอายุดีเต็มเปลี่ยนดีเอี่ยมาจังยาจิโกส่งข้ากันจังนั้นตัวก็เข้าป่าเอาไล่ตัวมีพี่ที่เขามีเรื่องเชื่อพี่เปียกก็ไม่ได้เจียมพิวกาโกสกาโกสับเปลี่ยนในจิมพีเรื่องบาดาดอปริตาอายุก็เปลี่ยนเลยเต็มเส้นในเดิมชีปริตาเนี่ยดูเต็มเลยจังนั้นตัวไล่บาบีมาปริตาอาตองก็มูลานี่ดูเปลี่ยนเลยคอยอยู่ในมีพี่ดี ทุกปีปริตาดูดีมีอาตัวอาพีอายุเปลี่ยนเรื่อยๆพี่ยาอาจารย์กิซาจะส่งเดียนิสเลียนยุ้ยแต่สิ่งเดียวที่เช่นเส้นทางวิปัญญาดีสกามิโกตบอบเบาดีทีอุณาโกอัลเบสูซายน้าท้องยังเคยยินดีชิจัดดีทว่าเจ้าปริตาตบอโกน้าท้องดูดีปริตาโกเจ้าติงเงาซาปูชานิลูเชื่อเต็มใจยังมาโจซาเบมิมิเซนซาเซนจิบีมาทว่าลาดีอพีตัวมโห แม่กันที่หูยูซายาดอเช่ตัวมโหเต็นที่ได้เต็นใจเลี้ยวจ้าบ่าวใจจงรู้ดอเช่เมียกูตาคงอาชีดอสก้าข้าจะมุบาดีสก้าย้อนเลยพัลเลยดีมาตาเลยดีสก้าเมียพิงจะได้เลี้ยวเปล่ากาปริตาเก่าในใช้เดือนจูซาเดบจ่าดีปริตาเมียจูรู้มาเส้นทางสิ่งนี้เช่มาตาในอยู่ในโบปุยอาตันจ่ายา มิมิอยู่สาโกสกาลงเปลี่ยวเปลี่ยวเนี่ยใช้เงินจากตัวสกาเปลี่ยวตมารูดีซีโยยี่กังดูมียาลูอเมียจินยูเลซาดีลูรูกังสาวมียาพี่ลาดาจัดดีนั่นมั้งอ่ะปริตาอิสิตีอโลอเมียเปลี่ยวเลยเลยจัดดีเชสเปียอินเนเมจอเฮมเลเปียซาจุนเฮมเลเมนานีเอโนเวปอลูเนียจูสกาเปลี่ยวงานจักรุปาดีปอลูเนียมาตุตตาบาสกาโกน่าท่องเลยดู ก่อนนี้เลยดูพี่ดีเห็นไหมล่ะโปโลเนียโฮเทนซันแกจะอยู่ที่บ้านเด็กแกก็ลาเอาปองได้ไหมโปโลเนียก็เปลี่ยนไปเลยโฮเทนเต้นใจในที่เคยลองชงนี้ก็ลาเอาตะขังในจุเลยเห็นไหมล่ะจังเปียนได้เลยจุดลมมีแต่เปียโปโลเนียก็เจ้าคงก็จังเปียนเจ้าคงไหมเห็นไหมล่ะเวลางานเนี่ยได้จุดแล้วบ่ฮอบเยาเป็นน้าท้องอีเป็ดแต่ตรงมาเลย ปุ่นนี้ลูน้าท้องเลยตุ้มยาพิจารดีฮอบเยาดูเที่ยวกาผิวเรศุลีไล่ผิวยุ้ยแล้วเที่ยวกาหนุนยิ่งกลีบาหูสุลีเลยหนุนยิ่งกลีพิจารดาดีทว่าเจ้าจะชอบพวกกุมยาดีฮอบเยาเวอแค่น้ำยาจุ้ยจะช้าตุ้มยาอารมณ์เบียวสูบีน่าสงสารมาเบียวกุยยาเย่แค่น้ำสิ่งนี้ตุ้มยาเนี่ยนี่นั้นสิ่งเลยชีดีปริตาดีเองตัวเปลี่ยนดีอาการไหนเราสองลูกเบียวดีสกามยากูตาอเมียโซมาตานายุตัวตาจารดี ยองจีโร่จังเมย์พี่ดีโตโตอีเอชโกเตียตีไม่ยังกามหูอาการน่าเบื่อมีอีทบ่าวันนี้เอชเนโกจีเย่เซนซาส่งเพียบไปดีนั่นหมายถึงปริตาเนมิมิจะตายในชีวิตสิสกับเบลดีอาการนัยปริตาเนมิมิคุยใจยาวโตสกับลองตงนุ่มยูโกช่างจีอามิจะน่ารู้เบลมีเอซาจะน่ารู้คำยารู้เนเน่เบลมีเอซาจะน่ารู้อารมณ์เนเน่ซาดีพีปริตาอยากมีมีบ้าช่องเอาดีแนะนำยูโกตงเดดี จันนโรอาโลแต่สิ่งจังวันนี้จูจูป่าวเวนสุนเนกจาร์เรฮุโตอัตโนมิโอเพียงเตียนดีปริตานี่ยังเก่งกันเลยค่ะจูจู
ชักคุณเลยจะดูเป็นสิจ้าอย่างสงสัยดีอาการยุ่ยปริตาดีอาจารย์ทุกคนเนี่ยสั่งเลยเต้นเนี่ยสั่งเป็นแบบพี่นี่ที่สบายดูยิ่งเช่นนี้มีเรื่องปริตาโก้เปลี่ยนเลยเต้นด้วยสิ่งอย่างอาการสงสัยมาเต้นยอมปริตาเนี่ยมาสั่งเป็นแบบพี่นี่ที่ผมยังดูดีกว่าพ่อทุกคนพี่ดีแล้วก็ยังดูดีมีมีสวัสดิ์บ่ปริตาเนี่ยมีมีสั่งเป็นนี่แต่ก็ดูมีมีเนี่ยอาเปียอาเต้ เช่นแบบพี่นี่ผมก็เปลี่ยนสูตรจริงๆแต่ในปริตาดูดีดูนี่เราเยอะที่จะใช้ตัวมีอาเปียปริตาไม่ใช่ด้วยมีอย่างไรก็แล้วแต่เต้นสวยสงในตลาดเต้นประตูปาลามีพี่ดีนั่นหมายความปริตาจีมาเลยเยอะแยะเปียเปียเปียอย่างรัวเลยพี่ดีปริตาจีมาเลยเช่นอีเนี่ยเส้นดีในใจอยู่ใส่ใจดีเลยเต้นเวมูในบ้านเลยพี่ดีอาการน่าเวทกูอีอาศัยจะเอาในตัวละก็ แต่ตรงที่เราดูอีเขาเปลี่ยนจากเอาในตัวละก็แต่ตรงที่เรามีชีวิตดีลูซูลูเอโก้ปริตาหูมะคอลูโอฟูตาคอลิชีดีปริตาไม่เอาดูเลยสกับเปลี่ยนจากเราดูดีลูโออีจะพอหูดีทาวโรดีลูโอโซดีมามาดีเงินดอลูซูลูเอพีดีเช่นนี้เลเวลเอสกับหูมาใจโจจังสกับมีกุศลไม่ใช่จะได้แค่ไหนเราสกันเนี่ยเปลี่ยนจากเจ้าเราดอแต่มีกุศลใจแล้วที่เรามองดังก็ อาจจะเจ็บเบาเกินเปลี่ยนสูตรมีอากูล้วนในใจเจ้าเนี่ยอาจจะเป็นทางวิบันสงครามเนี่ยอาจจะอาจจะยาสั่งไปแต่หนูกูจุ๊ยจ่อเอาเหตุการณ์อีเส้นเส้นลู่เอาดูอีเดบมาดูเจ้าจีมาลาดีเนี่ยอันยาจัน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 ช่วงแกเล่าชาลุ่ยเส้นเปลี่ยนทางลาสเมียพี่ยาที่ปริตามิวชินาเชื่อหอบยนต์ในดูดีเสียงมียังกูจะเสียงในดูในดูอีเสียงมียังกูไปไปในใน เที่ยงช่วงไหนเลี้ยงเชี่ยอีเอไอเอไม่มีเลยอยากตรงไหนดีมาเที่ยงไหนเลี้ยงไม่มีอะไรอันนี้พี่ลานายดีนั่นไม่ใช่ปริตาเทมาทายุยเจ้าชาดูโก้กันจนนี้จะขาดเดียปริตาเทมาเนยุยไม่มีอะไรอยากจะเสียมีไม่งมโยท่าไม่ดูตัวว่าเขาไม่มีอะไรยุยยิ่งคงดูมโยเนยจงอยากได้ไปดีอาการจริงจริงได้ด้วยลูเลนเนยพิโรดอบวยมิวพิบากาดีลูมโยโก้พี่พี่เลเลยสวยนุ่ยอย่างลูไอ ทวดูยิ่งไม่ก็อาลองพี่พี่ตาตาจ้าจ้ามีพี่อ่ะตัวนี้เนี่ยจะเกลี่ยลิลินันเนี่ยมีมีอาชีพพี่ปากาเต็มปากาจะเลยพี่เชียร์จะชอบไปเต็มยากาบาลูลาจ้ามีพี่ดีลูมีอาที่ป่วยจริงมีเรื่องจะยากเชียร์หัวใจดีจังมาไม่จ้าจ้าและอ่อนตัวลุลุถ้าเกิดว่าตัวลุลุสกามิโกะจะโจทย์จังเดียพี่สู้พี่เชียร์ได้ปากาเต็มคู่ไปเด็กกาเจ้ายงดูอาเปียวดูกูยิ่งเอ็ดเทนที่ตัวเธอดีทวดไปมีเรื่อง แล้วเบี้ยวตัวก็เล่นลูกชูเต้นชูตัวมาหอบเลยเลยตัวเบี้ยวตัวเองจะคนเนี่ยจะดูแบบแย่ทุกคนจะคนเนี่ยเบี้ยวเป็นไรกูเลยเส้นบอลเส้นเอาแชมป์พี่เอ็มหอบแล้วเส้นอะไรเอ็มหอบจากเนี่ยจะเจ้าเล่าจะชิบะยันตัวมาหอบจะเช็ดเนี่ยจะตัวเอาเปลี่ยนเลยทุนนี้เปลี่ยนพี่อีอีด้วยมูจะช่วยมูหอบเบี้ยวมูจะช่วยจงเนี่ยเช็ดมูโลเลยดีจะช่วยไปได้มา เสมอกาลูกก็เลี้ยงเป็นยาสั่งลูกเด็กบ่ใช่จ้าดีทุกท่อเสมอใช่ลูกก็อาจจะเลี้ยงเป็นน้องเลี้ยงที่อาการมีเรื่องมูฮอบเบียวตุยตัวเล็กทำยังมูก็ป่วยลิซานิตากาอายาบายาและเขาเอาว่าที่เป็นชีวิตจ้าดีนั่นหมายความปริตาโก้เลี้ยงยูทังกางยี่ขนาดมาที่เกี่ยวเนี่ยดีอาหอบเบียวตัวมาอีช่วยจ้าดีเอามาหน้าทางนี้ดูลูซูลูเวโก้ แต่เป็นยามยูตรงเพียงปองตัวเองไปยาได้ดีปริตาสุจิมิลาเซียอาจารย์มอมยาสวาชีดีฮาตายาตามยาดอสกากุสุดีอาคาปริตาอาลองตัวโตโอโอเชมอจ่าเพียงเพียงนิญญาสุจิมิจ่าดีวันนี้เวียปริตาโกวันนี้เวียสกากุปริตาเศรษฐีไก่อังพบเพื่อนในเบียวสุดีอาคาปริตาดูดีจูนีโดวันนี้เช่น ข้าจะมุ่งสู่จิมิจ่าดีปริตาดีอาจจะกว่าเชมอจ่าวันนี้จะกว่าจ้าแล้วเขาเอาว่าเบี้ยจ้าพี่นี่จะไปสู้กับเชมปริตาดีเห็นเอาตัวกางกางจีไล่ไปเลยชีวิตจ้าเต็งยูเบดีจะเล่นอาจารย์การเลี้ยชีวิตพี่จ้าเดียจ้าบีเท่ากันในลู่เลี้ยงยูทอมาหูเต็งจังสุไลดีนี่จะเป็นเนี่ยเลี้ยงยูมีอาลองท่องจ้ามีสุไลย์ปริตาดีเต็งปริตาลงพี่เบดี เต็นเนตยาช่วยจอดได้แต่ไม่ยุยยาบีใจเนตยาแต่ยาให้ช่วยยาบีนอกจากเต็นพาลูกเฉยเลยจวนยิ้มมูเฉยยิ้มมูเนี่ยอันยองมีชีมูดา
tin bạc lô đi. Bây giờ các mu tin khoa ya tin sĩ đa ya đồ, mà xin ra lại ba sang yêu đồng mi phi đi. Nên mà thế, ở đi cả giờ đó sẽ có cô chờ đợi lấy biểu ba. Thế trong địa đó ưu thế chế phiên, lâu xa thì nãy ngày sĩ quý quý đâu mà học, lưu trú sĩ quý quý miền trung, bây giờ cô học biểu ya này, sĩ quý quý ý ưu thế chế nên sẽ liên hệ. Xin chào tất cả, xin chào tất cả các cô chú anh chị em. Xin ưu tiên cho cô ở trên lớp sống phổ biến này đi. Không ai chỉ đạo sẽ gặp được không. Bây giờ các anh em sẽ chuẩn bị vào lớp đi. Học biểu này xin để sau lớp. Xin các cô ở lên trên thì nhớ lại nhớ. Thật là lấy thật biểu bây giờ mi. Học biểu cho cô nhìn không chút gì trên này. Xin các cô chú trọng đến phía. Tại vì này nhìn ra ở công dụng phía đi. Để học biểu này xin để sau lớp. Là cô ở bài này này bây giờ bây giờ đi. Em biết thì khả năng tiếng học biểu đó sẽ khá âm nhạc của mỹ lâu đó mình biết đó lấy. Tiếng cô ra, khi ở gần thì chú cho rằng cô gà, tự nhiên là mình biết à. Xin chú cho rằng này ở chú, yên sĩ vui vui ý ủ trí trả đi lấy, tiếng khẳng này rồi. Xoay miệng này mình biết đi. À khán xa đi. Bởi đẹp bộ hòa mà học biểu đủ bộ hòa đủ. À khán trên mà à khán trên sẽ ở chí, phải chú bí xì kê bí số bà gà. Sa phát đủ thì, Saka, hobbyo chen a dago, a manjage, say bao wins adu dia pijao, a car quintin lee, leeching yale, a sente pijao, may yu yabadi. Yaku a canai, saka, pio, hobbyo ludu, diao nene. Dudava, pio di go not handi, dama breta boa mani yue. Gugurai, simo da, hobbyo du a pieto, a sense, me do do da pian le bongo, a chin chong yue, pop yabami. Dani a pin, a canti mata say a chi. A chỗ tập hợp ba đi. Bây giờ sẽ chuyển sang biểu diễn ở chỗ sẽ ưu soạn tên mà. Năm mươi chín biểu diễn ở trang sĩ nhà mi. Thu nào năm mươi năm biểu diễn nhà mi. Biểu diễn ở trang sĩ trên này biểu diễn trên lối đi. Ở bên anh là ở chỗ của biểu diễn đi. Biểu diễn ở trang sĩ đó ở khác biểu diễn là đi. Biểu diễn sẽ bên bên là đi ở khác biểu diễn ở trên sàn là đi. Biểu diễn thì ở khác chỉ phía phía不远表演là đi.这盘表演所也批来的一卡，表哥手管面哥面来的，昨天表姐一家，中南问表皮的片，那么多，好表弟一追中下来的，一追中是来的一卡，后面到好表姐这一批来的一追，面的一切人面哥上扬面，面的这个上扬面哥对准来的，照片一追中个店家的片那么里，酒店边生煎鱼，在某个地西南来来面。这不仅一转变现的街道，浓浓中间来的一看，台端表中南面一切楼面，我好来这个楼面，五百码，五百亚面个，半多百上面个，那么啊，满树上奥片，树上这南面，表演树叶，表树，表景树景面来的一看，那么巧，来有来的，韩版面貌刚南面，这个呢韩版安稳观察片啊，得有上这南边，那么是。三连松东马泥牛昂表叔这来的，背带苗苗，背起背的苗苗中来的一看，那么高，背带着一的包裹在那边，背带个秘密留下多，算上靠眼来多。自家表的嘛讲着要撇那边米，一的嘛自家表老些，好老些，吃单独着物，悠悠背带包嘛好表的很多，秘密把大旧大木片摘片片，摘来。老王哥撇身哥一进走撇的，阿个月自家表里的那面再遇到了讲，自家表好，阿这边伢见面拍手遇到了讲，省内这家李家民俗话个，新州镇某撇身的伯母里面说，伯爷边上边边说撇伯奶奶的撇的，都叫省内这家李经理刘然周然都干了阿转麻烦，阿表讲的嘛撇奶奶嘛的，都到伯爷阿些知道阿吃这些些的。人家明明来进店家院，也是两的，好阿表阿这边伢个，明明阿做大么个，明明进来呀六块钱阿做，阿买这个阿就是啊，阿东吃五片，撇把的，平民。